আঁর নবী স্বপ্নত দেইক্যে নয়। আঁর নবী সশরীরে আল্লাহর লামকানত আঁর নবী গেইয়্যে, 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 আল্লাহরে দেইক্যে, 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 দেইক্যে। হনো সন্দেহ আছে না? আঁর নবী ফরমাদ্দে, "রাআইতু রাব্বি 33 মাররাতান।" আঁই আঁর খোদারে 33 বার দেইক্যি। ইয়া আইয়ুহাল্লাযীনা আমানু, ইয়া আইয়ুহান নাস, এন ন হয়। ইয়া আহলাদ দুনিয়া, এন ন হয়। ইয়া আহলাল আরদ, এন ন হয়। ইয়া আইয়ুহাল উলামা, এন ন হয়। এন হয় না? ইয়া আইয়ুহাল হুফফাজ, এন ন হয়। ইয়া আইয়ুহাল আবিদুন, এন ন হয়। ইন দেহর হতা অনরা জানি রাখি, আঁরা অনরার ধারে আঁরা কিছু বেশ কম আছি। আঁরা হতা হতা হই ফেলাই দি, আঁরা আলেম অল, আর ইতারা বাঁল অল। হয় না ন হয়? তোরা কি হঅ? বাঁল ন হইয়ুন, আজিত্তুন আবেদ অল হইবেন। ইতারা কি? আবেদ অল। ইতারা আবেদ বেক্কুন। আবেদর বউত অর্থ আছে। আবেদ মানি যারা আল্লাহর বন্দেগি গরে। শুধু নমাজ ফরি ফরিরে খোয়াল ডলি ডলি, খোয়ালত এত্তর উগ্গা ঘা গরনর নাম আবেদ নয়। বিসমিল্লাহির রহমানির রহিম। একটু ধৈর্য ধরি বইবেন। সূরাতুদ দুখান শরীফ, পারা নম্বর 25। অনত্তুন মোবাইলত কোরআন আছে না? সূরাতুদ দুখান, পারা 25। সূরা নম্বর 44। সূরা নম্বর, আয়াত নম্বর 37। আহুম খাইর আম কওমু তুব্বাইন ওয়াল্লাযীনা মিন ক্বাবলিহিম আহলাকনাহুম ইন্নাহুম কানু মুজরিমিন। মারহাবা, মারহাবা। জনাব আলহাজ মুহাম্মদ মুর্শিদুল আলম সাহেব, জিন্দাবাদ। জনাব মুহাম্মদ মুর্শিদুল আলম, জিন্দাবাদ। মুর্শিদুল আলম সাহেব, আঁর ডেন্ডো দিন ফুল। ফুলর মালা উক্কে দন। উগ্গা ফুলর মালা এক্কে দন। মুর্শিদুল আলম সাহেব ইন্দি আইয়ুন। আঁই অনরে ন দেখি, আজিয়া ফরিদ দেখিলাম। আলহামদুলিল্লাহ, ভালা আছি। আপনে ভালা আছন না? বিসমিল্লাহ, মাশাআল্লাহ, বিসমিল্লাহির রহমানির রহিম। মুর্শিদুল আলম ইতা নয় নে? হেলাল সাহেব কই? মাশাআল্লাহ, আলহাজ জনাব মুহাম্মদ হেলাল সাহেব। মাশাআল্লাহ, মাশাআল্লাহ। তারা ফুয়াল ভুল গরি, হার দাওয়াত দিয়ে হইতে পারি, আর দাওয়াত দিয়ে দিলে হনো, এই আরগো ফুলর মালা দেব এক্কে। আর আছে না নাই? এক্কে দন। মাবরুক। বিসমিল্লাহ। ওই এবার তশরিফ রাখুন। আল্লাহ মোহাম্মদ হেলাল, মোহাম্মদ মুর্শেদ এবং ডানে বামে আরো যারা আছে, প্রত্যেকের আল্লাহ কবুল করিল। اور کسی جانب کیوں جاؤں، اور کسی کو کیوں دیکھوں، اور کسی جانب کیوں جاؤں، اور کسی کو کیوں دیکھوں، میری جھولی بھرنے والا، ہمارے جھولیاں بھرنے والا، کل بھی تھا اور آج بھی ہے۔ আঁরারে দিয়্যে, আগেও আছিল, এখনো আছে, আগামীতেও থাকিবো। আঁর আগদি মাওলানা জয়নুল আবেদিন সাবে একটু ইঙ্গিত গইজ্জে দে, আঁই মসলা ও ভাঙ্গি দির। আঁর নবী সূর্যরে হইয়ে দে, বিসমিল্লাহির রহমানির রহিম, ইকতারাবাতিস সাআতু ওয়ানশাক্কাল। আঁর নবীর ক্ষমতা চাঁদর উঅর চইল্যে না? মাতন। আঁর নবীর ক্ষমতা। হাবিব বিন মালিক ইয়ামানি, ইবা হইয়ে দে, যদি অনে নবী তহন, তইলে অনর ক্ষমতা জমিনত ন, আসমানত চলিবো না ন চলিবো? চইল্যে না? চাঁদরে হইয়ে দে, চাঁদ দুই টুকরা অইয়ে না? ইমাম হাশেমি সাবত্তুন ন উনন? মাতন না। সূর্যরে হইয়ে দে, ডুবন্ত সূর্যরে উডি যা, উইট্যে না? এহন যারা সূর্যরে থিয়াইতো হইলে থিয়াই যাগই। এ হতানর দ্বারা উগ্গা মসলা হল অইয়ে দে, এই যুগর উগ্গা সাধারণ মাইনষে যদি সূর্যরে থিয়াইতো হয়, থিয়াই যাগই, তইলে আঁর নবী হইয়ে দে ইয়ান সইত্য অইয়ে না ন অইয়ে? আঁর নবী যে হইয়ে সূর্য উডি যা, ইবা তো থিয়াইতো হইয়ে দে থিয়াই গিয়ে, থিয়াই যাইবো। আর আঁর নবী যে হইয়ে অ সূর্য উডি যা, ডুইব্বস কা, আঁর আলী ন মাঙ্গা ফরত না, উঠ। উইট্যে না? ইয়ানরে হদুনে অবিশ্বাস গইজ্জে। আঁর নবীর ইয়ানরে হদুনে কি গইজ্জে? অবিশ্বাস গইজ্জে। এহন 1400 বছর বাদে ইদানিং হন উগ্গা বন্দা হদ্দে সূর্য আঁই হইলে থিয়াই যাগই। ইয়ানর দ্বারা ইয়ানরে আঁই বাহবা দির। ইয়ানর দ্বারা বুঝা যাদ্দে আঁর নবী হইয়ে দে সূর্য উডিবার লাই ইয়ান হক। আঁর নবী ইবা হিজরি সন চলেদ্দে 1447 হিজরি। 1447 লয় যদি 53 যোগ গরে 100 অইয়ে। 1400 প্লাস 100 হত অইয়ে? 1500। আঁর নবী জমিনত আইবার 1000 বছর আগর এক্কান ঘটনা, এই সূরাতুদ দুখান, পারা নম্বর 25, সূরা নম্বর 44, আয়াত নম্বর 37-ত বয়ান গইজ্জে। أهم خير أم قوم تبع والذين من قبلهم أهلكناهم إنهم كانوا, ঠিক আছে না বাবা? এই ঘটনার ভিতরে অনরা বহুত কিছু ফাইবেন। এডে মিলাদুন্নবী আইবো, এডে ওলি অলর শান আইবো, এডে মেরাজে মুস্তফা আইবো। বড় গরি হন সুবহানাল্লাহ। কিতাবর নাম কুরতুবী শরীফ, খণ্ড নম্বর 8, পৃষ্ঠা নম্বর 133। অনে খেয়াল গইত্তে লাইবো না? পৃষ্ঠা নম্বর 133 হইতে লই 146 পর্যন্ত। তাফসিরে কুরতুবী, খণ্ড নম্বর 8, 133 হইতে লই 146 পর্যন্ত। তইলে এর বহুত পৃষ্ঠা ন? এত্তিন তো হন সম্ভব অইতো ন। রাইত যাইবো গই, দিন যাইবো গই, হতা থাকি যাইবো। সংক্ষেপ হইর, আঁর নবী জমিনত তশরিফ আনিবার 1000 বছর আগে ইয়ামানত উগ্গা বউত বড় বাদশা আছিল। বাদশার নাম আছিল কি আসআদ। বাফর নাম আছিল কি কুরাব। দাদার নাম কাল কাই কুরাব। দাদার বাফর নাম মালকাই কুরাব। গুষ্টি অইলদে হিমিয়ারি। বাড়ি ইয়ামান। বয়স আছিল দে 33 বছর। বিয়া গইজ্জে দে 54। হতা বুঝতেন না? অনরা আর কিন হাসিনি? আঁর হেলাল সাব, আঁর হতা বুঝতেন না? কিনি বড় গরি দুরূদ শরীফ ফরন, আল্লাহুম্মা। বিয়া গইজ্জে দে হউয়া হইলে? বিয়া হউয়া হইলে? 54। হতদিন আগে? আজিয়াত্তুন 3000 বছর আগে। আজিয়াত্তুন 3000 বছর আগে। আঁই ঠিকানা দির কুরতুবী শরীফ, খণ্ড নম্বর 1, 8, পৃষ্ঠা নম্বর 133 হইতে 140। কিতাবর নাম আল বিদায়া ওয়ান নেহায়া, খণ্ড নম্বর 14। কিতাবর নাম আস-সিরাতুল জামেআ মিনাল মুজিজাতিল লামেআ, খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 47। এর অসংখ্য কিতাব, আরো দলিল দিত ফাইজ্জুম। যেহেতু আঁরা কিতাব বিনি বেশি গরি। বাদশার নাম আসআদ, বাফর নাম কুরাব, দাদার নাম কালকাই কুরাব, দাদার বাফর নাম মালকাই কুরাব, গোষ্ঠীর নাম হিমিয়ারি, বাড়ি ইয়ামান, বয়স 33 বছর। বিয়া গইজ্জে দে, ইয়ান কি অনরা হন, হউয়া গইজ্জে? 54। ফাইন না হুজুর? ইবা বউত বড় শক্তিশালী বাদশা আছিল। আঁই আপামর বেক্কুনরে নির্দিষ্ট গরি হই। কিতাব ন চাইয়েরে শিরিক বেদাতর ফতোয়া ন দিবা। তোঁয়ারাত্তুন শিরিক বেদাতর কন্ট্রাক্টরি ন লঅ। আজিয়া মকবুল শাহ রহমতুল্লাহ আলাইহি, মকবুল শাহ অইয়ে দে। এলমর যদি হনোদিন ঘাটতি থাকে, ইবার দরবারত যাইবা। বিসমিল্লাহির রহমানির রহিম, ইন্না রাহমাতাল্লাহ করিবুম মিনাল মুহসিনিন। হনো বুঝত কিছু ন আইলে, হনো সংকটত ফইল্লে, ওলির দরবারত যাইয়েরে চোক্কানি খতম দিয়ে যাইবেন। আদবর সহিত, হে মকবুল শাহ, আঁর এই সমস্যা কেন গরিবা? হইলে গইজ্জুম, তুঁই আঁরে বুঝাই দঅ। ইবা তোঁয়ারে হই দিবো, তোঁয়ার ভিতরে হই ফেলিবো, বড় গরি হঅ, সুবহানাল্লাহ। আঁরাত্তুন মকবুল শাহ দরকার আছে নে নাই? আত তুলি হঅ, আছে নে নাই? মকবুল শাহ দরবার ইয়ান জিন্দা রাখিবার লাই প্রত্যেক বছর মিলাদর দরকার আছে নে নাই? পরবর্তী আইয়ের। ও বড় শক্তিশালী বাদশা আছে। ও একটু সন্ত্রাসী টাইপর আছিল। মাইনষত্তুন জোর জবরদস্তি গরি জুলুম গইত্তো মাইনষর। ও আরব কান্ট্রিত এই মুহূর্তে সারা আরব জাহানর বাদশা আছিল। ও মনে মনে খিয়াল গইল্লো দে, মনে মনে মক্কা শরীফ যাইবো। যাইয়েরে এডে বর্তমান যিয়ান খানায়ে কাবা আছে, আছে না নাই? আছে না নাই? আত তুলি হঅ, আছে না? খানায়ে কাবা আছে না নাই? এত্তো আছিল না ন আছিল? ও খানায়ে কাবাত যাইবো, খানায়ে কাবা যাইয়েরে খানায়ে কাবা ইয়ান মাটির সাথে মিশাই দিবো, মিসমার গরি দিবো, ধ্বংস গরি দিবো, খালাস গরি দিবো, মাটির সাথে মিশাই দিবো। নিয়ত গইজ্জে দে। অত্তুন সৈনিক আছিল দে 70,000। সুন্দর সুন্দর জোয়ান জোয়ান ফোয়া আছিল দে 22-23 বছইজ্জা 4000। সুন্দরী সুন্দরী সেবিকা আছিল দে 4000। ওর ক্যাবিনেটত উপদেষ্টা আছিল দে 400। হতা বুঝতেন না? বড় বড় আলেম অল, জ্ঞানী আছিল দে উপদেষ্টার মধ্যে হশ? 400। জোয়ান জোয়ান অবিবাহিত সেবক আছিল দে 4000। সেবিকা আছিল দে 4000, জোয়ান জোয়ান মাইফুয়া অল। অত্তুন বউ হবো হইলাম? সৈনিক ক হাজার? 70,000। ওর ওজিরে আজম আছিল দে, এক নম্বর খাদেম আছিল দে, ইবার নাম আছিল দে সাবুর। সাবুর, ওর ফরদি আছিল দে সাবুর। সাবুরর ফরদি 400 আলেম। 400 আলেমর ফরদি 4000 জোয়ান জোয়ান ফোয়া, যেগুন সিকিউরিটি গার্ড। 4000 মাইফোয়া আছিল দে সেবিকা। বউ আছিল দে 56। সৈনিক আছিল দে 70,000। হাতিয়ে ঘোড়ায়, বউত সোনা দানা, হীরা মণি মুক্তার মালিক আছিল। অনে নিয়ত গইজ্জে দে খানায়ে কাবা কি গরি দিবো? জোয়াব দেন। কোরআন খোলন। সূরাতুদ দুখান। সূরাতুদ দুখানরে সূরাত দুখান কিয়া হয়? ইয়ান তালাশ গরি লন দুনিয়ার মানুষ। ইবার নাম কি হইলাম বাজান? সূরাতুদ দুখান। প্রত্যেক জিনিসর নাম রাখে দে, নামর ওয়াজাহ তসমিয়া হয়, নাম কিল্লাই রাখি? সূরাতুদ দুখান, দুখান মানি ধুঁয়া। দুখান মানি কি? আবার হন, দুখান মানি কি? এই ধুঁয়ার নামে উগ্গা সূরা আছে, ইবারে হয় দে আরবি সূরাতুদ দুখান। ইয়ান খিয়াল রাখবেন না? খিয়াল গরন। ও হাতি লই, ঘোড়া লই, সৈন্য সেনা লই, বর্তমান যিয়ান মিনা বাজার, আজিত্তুন ক হাজার বছর আগে? অতর হষ্ট অর ফান। আঁই কোরআন হাদিসর আলোকে আলোচনা গইত্তাম চাই, এই কিছু ন জানি দে হতিন আছে। 3000 বছর আগে ও মিনা বাজারত যাইয়েরে তাম্বু গইজ্জে। আগামী কাইল আল্লার ঘর ইয়ানর কি গরি দিবো? ধূলিসাৎ গরি দিবো। আগামী কাইল অপারেশন গরিবো। হালিয়া ফজরত যাইবো অপারেশন গরিবার লাই। কি আল্লার শান, রাতিয়া গজর উডি গিয়ে। রাতি কি উইট্টে? গজর উইট্টে দে 104 দে 3। জমজর উগ্গা আছে, জমজর। মানুষ মারা গেলে উগ্গা গজর উডে, ইবারে হয় দে কি জ্বর? জমজর ইবার, ইবা কমপক্ষে 107 অতিক্রম গরিবো। অত্তুন খুব জোরে গজর উইট্টে, তো গজর যেত্তে উডে উগ্গা মানুষর হনো এক্কান প্রোগ্রাম সেটিং গইল্লে ইয়ান ঠিক থাকে না? এমন গজর উইট্টে, হম্বল এক্কান দুইয়ান তিন্নান নঅর। গজর আজি উইট্টে, হালিয়া দিন, তারফরে রাইত, তারফরে দিন, তারফরে রাইত। গজর, গজর, হদিন? 3 দিন ফইয্যন্ত গজরে মরের। ওই সাবুর যিবা ইবা আইস্যে হুজুরর খেদমতত, বাদশার খেদমতত। ফরান দি ফেলার। সন্তুষ্ট রাখিবার লাই। তো হদ্দে হুজুর, অনত্তুন গজ ধরিত্তি, হদ্দে আঁর গজ ধরের, আজি 3 দিন ফইয্যন্ত গা ফুরি যার গই, আঁর হম্বলে মন ন ধরের। তাঁই ওষুধ আনি দিয়ে, এই যুগর। ওষুধ আনিয়েরে ওষুধ হঅনর সাথে সাথে এহন বিয়ারাম আরেক্কান বাড়ি গিয়ে। বিয়ারাম কি বাইজ্জে? তের ফাঁচ জাগা দি ধুঁয়া বাইর অনা শুরু গইজ্জে। হ জাগা দি? ফাঁচ জাগা দি কি? ধুঁয়া। গালদি। হিসাব গরন, গালদি, নাকদি। হ জাগা অইয়ে? চোগদি। হ জাগা? হানদি। ফিছদি বারিশ দি। হ জাগা অইয়ে? কুরতুবী শরীফ খুলন নে। আজি ইন হইতারাত্তুন বাধ্য অই, যেহেতু মকবুল সাব দাওয়াত দিয়ে, মকবুল সাবর ইন্তেজামত আছে। হ জাগা ফাইয়্যন? আবার হিসাব গরন, গাল, নাক, বারিশ দিয়ে হন? কি বাইর? ধুঁয়া বাইর অদ্দে। ইয়ান দি এক্কান উদাহরণ দিলে ভালা অইবো। বুড়া বয়সর মইধ্যে ফুতর ঘরর নাতি, ঝির ঘরর নাতি লইয়েরে হম্বলর মইধ্যে ঘুম যায় নে ন যায়? যদি ঘুম যায়, এই লেদা ফুয়া ইতার লয় কিস্তা হানি হই হই ইতারে ঘুম নিয়ার। আতিক্কা দাদায় যদি হম্বলর ভিতরে গুরুম গরি ঘুমাইজ্জে, ইবা কি হোশ বজাইবো না বাঁশ যাইবো? নাতির নাকত যদি বাঁশ ইবা লাগে, ইতে এডে হম্বলর ভিতরে থাইবো না? মাতন, জোয়াব দন। ইন হাছা হতা, যদিও উনতে একটু ইতে থাইবো না রে? দাদা তোঁয়ার ফিছদি বাড়ি দিবে যে খুঁজবো। আচ্ছা, দাদার হতা বাদ দিয়ন, নাতির হতা বাদ দিয়ন। সুন্দর বউ বিয়ে গইজ্জে। ইতে বইরে টিত হাইয়ে দে, বিরিয়ানি টিরিয়ানি হাইয়ে দে, বেশ হাইয়ে দে, কুড়া গোস্ত হাইয়ে, গরুর গোস্ত হাইয়ে, কোরমা হাইয়ে, ডিম হাইয়ে, ইছা মাছ হাইয়ে, ফেট একটু হারাফ ন অইয়ে না? অইয়ে দে, এদ্দুর মইধ্যে শীতকালের দিন বাসর রাইত দিয়ে, ইতে বাসর রাইতত হম্বল লইয়েরে ঘুম যার দে, এর ভিতরে যদি ফুঁত গরি উগ্গা ছাড়ে, নতুন বউ থাইবো না? জোয়াব ন দেন। তারপর দিন ফজরর দাম লইবো না? এর হম্বলর মইধ্যে অনে যদি ফুঁস গরি উগ্গা দিয়ন, নতুন বউ যে খোদার কইজ্জে, জাহান্নামি, এসা জাহান্নামি, গুরা ঘর, হম্বল তো বাঁশ গইজ্জে গইজ্জে, গুরা ঘর উদ্দা কি গরি দিয়ে? ইবা হম্বলত থাইবো না দৌড় দিবো? হ্যাঁ? এই বাদশার আসআদ গজ ধরার ফরে যেহেতু ওষুধ খাবাইয়ে, ফাঁচ জাগা দি কি বাইর? ধুঁয়া বাইর দে, কিন্তু খুশবু না বাঁশ। এমন বাঁশ, ইয়ল মরিলে, কুত্তা মরিলে, শুয়র মরিলে যেডিল্লা বাঁশ নাই, এডিল্লা বাঁশে। আবার ইয়ানর ট্রিটমেন্ট গইল্লো। ইয়ানর ট্রিটমেন্ট গরি বিয়ারাম আরেক্কান বাড়ি গিয়ে। এহন গালদি, নাহদি, চোগদি, হানদি, ফিছদি রক্ত বাইর অওয়া শুরু গইজ্জে। হন ইয়ান? ইন লেখি লন, প্রয়োজনে অনরার হোয়াটসঅ্যাপ আছে, আঁই কিতাবর ছবি তুলি তুলি গিরে অনরার হাছে ফোঁছাই দিয়ুম। আঁই মরি গেলি গই যাতে অনরা জানি রাখন। ইমাম হাশেমী দুনিয়াত্তুন গেইয়ে গই, এহন ইমাম হাশেমীর চর্চা আছে না নাই? আছে না নাই? হুজুর কেবলা ইমাম হাশেমী আঁর ঘরত, ফুরান ঘরত, কমপক্ষে 30 বার আইস্যে আঁর ঘরত। কমত। আঁই দাওয়াত দিলে হনোদিন ইমাম হাশেমী না ন হয়। ওবা, মৌলানা ফরিদ সাবর দাওয়াত তো ফেরত দিত ফাইত্তাম ন। আঁই হুজুররে চিনি দে, হুজুরর চুল মুবারক চকচকিয়া হালা আছিল, দাড়ি মুবারক চকচকিয়া হালা আছিল। ইমাম শেরে বাংলা জানাজা ফরাইয়ে দে ইমাম হাশেমী, আঁই হুজুরর ঢাকে আছিলাম। বিয়ারাম হন? গজ্জর এক্কান, ধুঁয়া এক্কান, রক্ত এক্কান, হন? ইয়ানল্লাই ট্রিটমেন্ট গইত্তে আরেক্কান বাড়ি গিয়ে, ফুঁইস। কি? ফুঁইস, ফুঁইস। ফুরা ফাগিলি ফুঁইস বাইরে ন ন। ফুঁইস হন? ইয়ানর ট্রিটমেন্ট গরের। এহন লেদা লেদা, লেদা লেদা ফুক বাইর অওয়া শুরু গইজ্জে। কি বাইর? মাতন না বাফর বাফ, কি বাইর? গজ্জর, ধুঁয়া, রক্ত, ফুঁইস, লেদা ফুক। এই মাঝখান যেতা অবস্থা এইভাবে দেইক্কি, সুন্দর সুন্দর বিয়া গইজ্জিল দে। বউ উগ্গা নাই। বেক্কুন তারে ফেলাই, মাতন না। জোয়াব দন। আঁই হানা হাইতে সমত হইদ্দি, আঁই দি বাঁশখালীর উগ্গা সুন্নি আবেদ, অইন্য জাগার উগ্গা সুন্নি আলেম। বাঁশখালীর সুন্নি অল কি? দুর্বল ন ইমানত, হাবিল। ইমানত বাঁশখালীর সুন্নি অল ইমানর দিক দিয়ে কি? বউত হাবিল, বউত হাবিল। যেহেতু এগুন এই গাউসুল আজম মাইজভান্ডারীর দামন, ইমাম শেরে বাংলার দামন, ইমাম হাশেমীর দামন, শেরে মিল্লতর দামন, ফাইয়্যে নে ন ফায়? বউ হউয়া হইলাম? মাতো না, হউয়া? উগ্গা আছে না? নাতি ফতি যেগুন আছিল, উন যাই গিয়ে গই। ওই সাবুর নামে উগ্গা মর্দে মুমিন আছিল। হয়দে হুজুর, গজ্জর উডিল, অনর চিকিৎসা গইল্লাম, বিয়ারাম বাড়ি গিয়ে, ধুঁয়া বাইর শুরু গইজ্জে। এহন অনর ধুঁয়ার হারনে অনর গদি বাস বাইর অর দে, রক্ত ফুজা বাইর অর, ফুঁইস বাইর অর, অনর নাকদি, গালদি, চোগদি, হানদি এবং ফুঁদদি রক্ত, ফুঁইস, ধুঁয়া, লেদা লেদা ফুক বাইর অর। অনর নাকদি তো আঁই বাদে কেউ নাই, বেক্কুন অনরে তিয়াগ গরি গিয়ে। তই হদে ট্রিটমেন্ট গরো ভালা গরি, হদে ট্রিটমেন্ট, অনর বিয়ারাম যিয়ান অইয়্যে, ইয়ান জমিনর বিয়ারাম নয়। ইয়ান কির বিয়ারাম নয়? জমিনর বিয়ারাম, হডিয়ার বিয়ারাম? ইক্কিনি খিয়াল গরন বাফর। হডিয়ার বিয়ারাম? ফুয়াছা যেত্তে মাদ্রাসাত যায়, স্কুলত যায়, কলেজত যায়, Dubai, Abu Dhabi, Kuwait, কাতারত যায়, মা বাফে দোয়া গরে, আল্লাহ আঁর ফুতরে আসমানি জমিনি বালাত্তুন মুসিবতত্তুন হেফাজত গরো। মার দোয়া, ইয়ান দি এহর হতা হই, আসমানর মইধ্যে 300 দরজা আছে, হশত? রহমতর দরজা হশত? ডঁর গরি হঅ, হশত? খিয়াল থাইবো না? হশত? ডেলি এক্কান খোলা থাকে। ডেলি এক্কান খোলা থাকে। এক্কান শুধু। যেত্তে মায়ে বা বাফে ফুতুল্লাই দোয়া গরে, এত্তে দোয়া ইন কবুল অইবাল্লাই 300 দরজা বেক্কিন খুলি দে আল্লায়। হুজুর, অনত্তুন বিয়ারাম অইয়্যে দে ইয়ান রোগ, জমিনর হনো ডাক্তর নাই, আসমানি ডাক্তর লাইবো। আজিত্তুন হো হাজার বছর আগে, বড় গরি হন, হো হাজার বছর আগে? اے احمد مرسل نور خدا، تیری ذات و صفا کا کیا کہنا، پڑھتے ہیں ملائک صلی علی۔ تیری شان و علا کا کیا کہنا۔ হুজুর, বিয়ারাম ইয়ান জমিনি নয়, আসমানি বিয়ারাম। নিশ্চয় অনর কলবর ভিতরে হনো ডইল্যা গোজামিল আছে, নইলে এক্কানত্তুন এক্কান বিয়ারাম বড় এগিন আইয়্যের হত্তুন। অনত্তুন হুজুর তওবা গরন ফরিবো। যদি তওবা গরিত ফারো দে অয়, তইলে আসমানি উগ্গা ডাক্তরর লয় আঁর লয় সম্পর্ক আছে। ওই ডাক্তর ইবারে আনাই অনর ট্রিটমেন্ট গরিত ফাইজ্জুম। সুবহানাল্লাহ। উগ্গা ডাক্তরর লয় কি আছে হুজুর? ইয়ান দি ফেস খাজু, ইয়ান দি ফেস আছে। অনরার লাই ফেস, সুন্নি আলেম অলর লাই কি ন? কোরআনর আয়াত ফইজ্জিলাম দে, সূরাতুদ দুখান, আয়াত নম্বর 46, পারা নম্বর 25, আয়াত নম্বর 37। ঠিক আছে না বাবা? أهم خير أم قوم تبع. এহন মুসিবতত বাজিলি আলারেও বাপ ডাহে নে ন ডাহে? ন মাতর কা মানু? হারে ডাহে দিয়া? আলারে ন, হনো মধ্যে বইনর জামাইরেও বাপ ডাহে। আঁরার এডে নাই তো, আঁরার এডে ঠিক আছে, আঁরার এডে আছে। হারে ডাহে দে? মুসিবতত বাজিলি বইনর জামাইরেও কি ডাহে? বাপ ডাহে। এহন সাবুর ইবার উজির আছিল, বাদশা, বউ উগ্গা নাই, ফাদর বাসে, যেডিল্যা নতুন বউ যায়গই, হম্বরত্তুন যেডিল্যা নাতি যায়গই, ইতার হম্বরর তলে কি অই যায় আর, তাই বুহন, হোয়ান হইলাম বিয়ারাম? মাতন না, হোয়ান? কি কি? হ জাগা দি, এক জাগা দি নিষেধ। বিয়ারামও হস্কান, বাইরত দে হ জাগা দি। গালো দি, নাহো দি, চোগো দি, হানো দি। বাসে, বাসে পুরা এলাকা বদবু গরি ফেলাইয়ে। কিন্তু সাবুর হদে, আঁই যিবার এতদিন নুন হাই, আঁই ইবারে ফেলাই দিতাম ন, বউ আইল গেলে গেলে বুঝক। তো ঠেকাত যেত্তে বাইজ্জে, সাবুরে ফরামর্শ দিল দে, হুজুর, বউত দিন অনর খেদমত গইজ্জি, গুলামি গইজ্জি হুজুর। আঁই অনরে ফেলাইতাম মনে ন হর, যাইবাল্লা মনে ন হর, অনরে তিয়াগ গরি যাইতাম মনে ন হর হুজুর। এহন আঁই উগ্গা ডাক্তর দেখাই দিলি, অনে খালেস অন্তরে তওবা গরিবার লাই, তওবা গরিবেন নি? হদে বাজি, জান যঅনর সময়, এহন জারগই গরনর সময় আর নাই। জি, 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 জি। জি, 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 হন, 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 হন। আঁরাত্তুন বিরক্ত লাগের নি হনো? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমাদের মাঝে এসে উপস্থিত হয়েছেন আজকের মাহফিলের মধ্যমণি, বাঁশখালীর আগামী দিনের আশা আকাঙ্ক্ষার প্রতীক, বাঁশখালীর প্রবীণ রাজনীতিবিদ, সাবেক মন্ত্রী আল্লাহ জাফর ইসলাম চৌধুরীর সুযোগ্য সন্তান, বাংলাদেশ জাতীয়তাবাদী দল বিএনপির মনোনীত বাঁশখালী 16 আসন থেকে পদপ্রার্থী আলহাজ মিশকাতুল ইসলাম চৌধুরী বাপ্পা ভাই আমাদের মঞ্চের দিকে আসতেছেন। আমাদের মাঝে উপস্থিত হয়েছেন 3 নং কান্দাবাদ ইউনিয়নের সাবেক চেয়ারম্যান জনাব আব্দুস সবুর চৌধুরী, বাঁশখালী বিএনপির সাংগঠনিক সম্পাদক জনাব জাহিদুল ইসলাম, 3 নং কান্দাবাদ ইউনিয়নের প্যানেল চেয়ারম্যান জনাব শহীদুল ইসলাম চৌধুরী। আমি যে সমস্ত অতিথিদের নাম উচ্চারণ করেছি, ওনাদেরকে মঞ্চে আসার জন্য আমি বিনীতভাবে অনুরোধ করছি। সাথে সাথে ওনাদের সাথে যারা দূর দূরান্ত থেকে আগত মেহমানবৃন্দ আমাদের প্রোগ্রামে এসেছেন, এস স্টেজের স্বল্পতার কারণে আমি সবার প্রতি বিনীত অনুরোধ করছি, আপনারা একটু সুশৃঙ্খলভাবে আমাদের প্যান্ডেলের মধ্যে এসে বসে পড়ুন। আমি সম্মানিত আমাদের সিনিয়র যে চারজনের নাম বলেছি, ওনারাই আমাদের মঞ্চে এসে উপস্থিত হবেন। দয়া করে আর বাকি নেতা কর্মীরা যেন মঞ্চের মধ্যে সুশৃঙ্খলভাবে বসে পড়ুন। আলহামদুলিল্লাহ, আমাদের মঞ্চে উপস্থিত হয়েছেন বাঁশখালী থেকে বিএনপি মনোনীত পদপ্রার্থী আলহাজ মির্জা ফখরুল ইসলাম চৌধুরী পাপা ভাই। আসসালামু আলাইকুম। মঞ্চে উপস্থিত হয়েছেন দক্ষিণ জেলা বিএনপির সিনিয়র সদস্য মোহাম্মদ দেলোয়ার ইসলাম ভাই, আরো দেলোয়ার ভাই, আরো অসংখ্য নেতাকর্মী যাদের নাম বলতে পারতেছি না, আপনারা সবাই প্যান্ডেলের মধ্যে সুশৃঙ্খলভাবে বসে পড়ুন। তাঁই 2 মিনিট বক্তব্য রাখি, আঁই তিন দিক কিনি দোয়া গরি দিই না। সম্মানিত উপস্থিতি, অঁরা বইয়ন, বইয়ন, অঁরারে হষ্ট দিতাম ন, ইবা আঁর ভাইফুত। জনাব আলহাজ জাফরুল ইসলাম চৌধুরীর লয় আঁর লয় আল্লার ঘরত দেখা অইয়্যে, মদিনা তৈয়বাত দেখা অইয়্যে, আজমির শরীফত দেখা অইয়্যে। আঁই আরো একটু ক্লিয়ার গরিল্লি, জাফরুল ইসলাম সাহাবর অন্যতম বন্ধু আছিল দে চাক্তাইর বিশিষ্ট ব্যবসায়ী জনাব জহুরুল আলম। জহুরুল আলম সাহাব এদ্দে জাফরুল ইসলাম সাহাব আফন ভাইর দইল্যা আছিল। অনা বাজান, আঁই জহুর সাহাবর ছোড বইনর জামাই, আফন ছোড বইনর জামাই। এই সুবাদে জাফরুল ইসলাম সাহাবর লয় যথেষ্টবার মক্কায়ে মুআজ্জামাত, মদিনা তৈয়বাত, মক্কায়ে মুআজ্জামাত মিরসালা, মদিনা তৈয়বাত এবং আজমির শরীফত এবং এডে হয়েকখান মাহফিলত আঁর লয় জাফর সাহাবর লয় সাক্ষাৎ অইয়্যে, দিদার অইয়্যে, একসাথে চা পানি খাই, একসাথে খানা পিনা খাই। আজি জাফরুল ইসলাম সাহাবর সুযোগ্য কৃতি সন্তান, 16 আসনর সুযোগ্য সন্তান, অনরার সেবায় নিয়োজিত। জাফরুল ইসলাম চৌধুরী যেইভাবে দেশর মানুষর সেবা গইজ্যে, আল্লাহ তানে তৌফিক ইয়ান দান গরক। দেশর জনগণর গরিব গুরবা, আলেম উলামা, আহলুস সুন্নাহ ওয়াল জামাআহ, ধর্ম বর্ণ, আল্লাহ বেক্কুনর দোয়া কামনা গরি এবং তাঁইও যাতে নিবেদিত প্রাণ হিসেবে ইজ্জতর সহিত জয়যুক্ত অই জয়ের মালা গলায় দিয়েরে যাতে আল্লাহ তানে উত্তীর্ণ গরে। আল্লাহ তানে কামিয়াব গরক, কামিয়াবি দান গরক, আমিন। আল্লাহ তানে ইজ্জত দান গরক, আমিন। তান মরহুম আব্বা হুজুর এবং তান ওয়ালেদা মুকাররমা, তান পরিবার পরিজন মধ্যে যারা দুনিয়াত্তুন গেইয়ে গই, তানার দোয়ায় আল্লাহ যাতে তানে বা ইজ্জত, ইজ্জতর সহিত আল্লাহ ইজ্জতর মালা, কামিয়াবির মালা, রহমানুর রহিম কামলিওয়ালা নবী, নবীর উসিলা আল্লাহ দান গরক, আমিন। অনে যদি দেরি অই গই, অনর এই কিছু হন তাইলে আঁরারে কিছু হইলে ভালা অইবো। যেহেতু অনর উয়ারে বহু মানুষজন তারা বিরক্তি প্রকাশ গরিত্তারে। আঁই আস্তে দেখি হদুন অনরা তৈয়ার অইয়ন দিয়ান দি, তাহলে অপেক্ষা গরিতে পারলাম না। বর্তমান ইলেকশনর কাম তো বহুত কঠিন মামলা আছে। মানে, ঠিক আছে, ঠিক আছে। আঁই অনরে সময় দিলাম, অনর এখতিয়ার মজি মনে তো কি করুন। আঁর ফুয়া দিলি, আঁর ফুয়া। আঁই কি হইলাম আর। না বে, চেহারা সঙ্গ করিব। আমার ধন্যবাদ। না, প্রাণপ্রিয় নেতা, বাংলাদেশ জাতীয়তাবাদী। ইসলাম চৌধুরীর সুযোগ্য সন্তান জনাব মিশকাতুল ইসলাম চৌধুরী পাকা ভাই আপনাদের সম্মুখে সংক্ষিপ্ত আলোচনা করবেন। أعوذ بالله من الشيطان الرجيم. بسم الله. আইজ্জা আঁরার এহান হযরত শাহ সুফি মকবুল কবির সাহেব রাদিয়াল্লাহু তাআলা আনহুর বার্ষিক ওরস শরীফ উপলক্ষে আয়োজিত এই পবিত্র ঈদে মিলাদুন্নবী মাহফিলের সম্মানিত সভাপতি, মঞ্চে উপবিষ্ট আছেন প্রধান মেহমান হিসেবে আঁরার মুরব্বী, যেতে কিছুক্ষণ আগে পরিচয় দিয়ে, আঁরার আল্লামা মাওলানা মোহাম্মদ ফরিদুল্লাহ আলম রেজভী সাহেব উপস্থিত আছেন। এই এলাকারই কৃতি সন্তান, এই এলাকার নির্বাচিত সাবেক চেয়ারম্যান আর শ্রদ্ধেয় মুরব্বী চাচা আল্লাহ আব্দুল শহীদ সাহেব, আরো উপস্থিত আছেন মঞ্চত আঁরার চট্টগ্রাম দক্ষিণ জেলা বিএনপির সদস্য, বাহারছড়ার কৃতি সন্তান জনাব দেলোয়ার আজিম সাহেব, উপস্থিত আছে এই আঁরার কৃতি সন্তান আর উপজেলা, বাঁশখালী উপজেলা বিএনপি নেতা জনাব জাহেদ সাহেব সহ এর উপস্থিত এই হারানবাড়ি ইউনিয়নের সম্মানিত ভারপ্রাপ্ত প্যানেল চেয়ারম্যান শহীদ ভাই, বিভিন্ন মেম্বার ও ইউপি সদস্যবৃন্দ, মঞ্চে উপবিষ্ট অন্যান্য আঁরার দলীয় নেতৃবৃন্দ, আঁর সামনে উপস্থিত আঁর প্রাণপ্রিয় এই ডোঙ্গাবাসী এবং আঁর মাইকেল আওয়াজ বেজুলদার, বক্তারা, আমার মা বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। লাইভ দিয়ে এখন মাহফিল আচরণ মিডিয়া লাইভ। আঁই অনরার সাথে দোয়া চাইবার আইছি। আঁই অনরার সন্তান, অনরা আঁরে এই বাঁশখালী পৌঁছাইছে, আজকে আঁই এতে বসে আঁরার দলর ভারপ্রাপ্ত চেয়ারম্যান জনাব তারেক রহমান সাহেব আঁরে দান সারা দিয়ে অনরার হাতে পাঠাইয়ে, এখন দায়িত্ব অনরার বাড়িয়ে। আজকে মাহফিল আর বেশি আলোচনা। তারপরে আগে কইছি, এখন যেহেতু আঁরার নির্বাচনের সময় হম, প্রচারণার সময় পাইছি মাত্র 18 দিন, 5 তারিখত্তুন 10 তারিখ পর্যন্ত। যেহেতু সুযোগ গরিব বেশি তো ভাই, আঁই মাহফিল দেখেন, অনরাত্তুন দোয়া চাই, অনরা বেগ্গুনে আল্লাহ দোয়া করিবেন, যাতে আঁই আঁর আব্বার মতো, আঁই যাতে সুখে দুঃখে অনরার পাশে দাঁড়াইতে মতো, আঁর আব্বার বিভিন্ন সমস্ত হাত আছে বাঁশখালী, এই যাতে আঁর দ্বারায়, আঁর হাতের মাধ্যমে যাতে সম্পন্ন হয়। ইয়ান আল্লাহ রাব্বুল আলামিন যাতে এই তৌফিক দেয় মতো অনরা দোয়া করিবেন। অনরার হাতে দোয়ার আর্জি লই আইছি। বিশেষ করে পর্দার আড়ালর আর মাইকর আওয়াজ দুজন মা বোন, আর যদি তারা বেশি আঁর পরে দিতে একটু। আর তারা এই আর দেখো, হারাতে দিয়ে বেশি দিতে মা বোন। ইতারারে আঁর সালাম পৌঁছাই দিবেন এবং এই মাহফিলত যারা আয়োজকবৃন্দ আছে, ইতারারে ধন্যবাদ জানাই, যে ইতারা দিয়া আঁরে দাওয়াত করিয়ে, এই ওরস শরীফ উপলক্ষে যারা দাওয়াত দিয়ে সম্মানিত করেছে, ইতারারে ধন্যবাদ জানাই। এবং অনরার এই ডোঙ্গা এলাকার উন্নয়নের হাজার আছে, এই লাইনটা আগেও দেখি, বিভিন্ন আর বাকি ইয়ার পরে এই রাস্তা নিয়ে আমাদের ইয়ার পরে তো বেশি উন্নয়ন বলে আছে অন্য করে। তো আল্লাহ দোয়া করিবেন, আল্লাহ দোয়া করিবেন, যাতে আঁই যাতে আবার পুনরায় সুন্দরভাবে আমাদের এলাকার উন্নয়ন হাত বাড়ায় গরিব গরিব মতো। সুখে দুঃখে আমরা বিপদ আপদে আমরা পাশে থাকতে পারি। আর সর্বশেষ অনরাত্তুন দোয়া চাই, আঁরার নেত্রী বেগম খালেদা জিয়া ভাই, যাতে আঁরাত্তুন বিদায় লইয়ে, আল্লাহ তাআলা জান্নাতুল কোটি জনতা এই যে জানাজা শরীফ নিয়ে জানাজা হবে। সারা বাংলাদেশের মানুষের এই অনরা আঁরার নেত্রীর দোয়া করিবেন, মুনাজাত দেখে না, আঁরার নেত্রীর দোয়া করিবেন, যাতে মহান রাব্বুল আলামিন যাতে আঁরার নেত্রীরে বেহেশত নসিব করে এবং আঁরার ভারপ্রাপ্ত চেয়ারম্যান তারেক রহমান সাহেবের দোয়া করিবেন, যাতে এই সুদৃঢ় কায়েদের নেতৃত্বে আগামী দিনে যাতে আঁরা এই বাংলাদেশের সুন্দর বাংলাদেশ হিসেবে একগুলো মিলেমিশে বসবাস যোগ্য বাংলাদেশ যাতে গড়ে তুলতে মতো এই দোয়াগান করিবেন। এই অনুরোধটুকু রাখিয়ে আমরা তো এই মাহফিলে যারা আছে, এই যারা সবসময় সার্বিক সহযোগিতার অঙ্গীকার করি এবং সামনে আগামী বছর বা পরের বছর সবসময় তারা এই ওরস উপলক্ষে আয়োজন করবে মাহফিল, আরো দাওয়াত দিবেন, ইনশাআল্লাহ আমি শরীক হইবার আগামী চেষ্টা করছি। এই কথাটা দিয়ে আমার গুরুত্ব দিতে হবে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মারহাবা, মারহাবা। আর এখানে দোয়া করতে, দোয়া করতে, ইনশাআল্লাহ, ইনশাআল্লাহ। আল্লাহ হাফেজ। দান গরো, রিজিকত বরকত দান গরো, ইজ্জত দান গরো, যে আশা গইজ্জে আশা পূর্ণ গরো। আল্লাহ, হুজুর সাইয়েদনা গাউসুল আজম মাইজভান্ডারীর উসিলায়, হুজুর গাউসুল আজম দস্তগীর আব্দুল কাদের জিলানীর উসিলায়, সাইয়েদনা মকবুল শাহর উসিলায়, আল্লাহ মিশকাত সাবরে কবুল আর মঞ্জুর গরিল। আল্লাহ মিশকাতরে কবুল গরিল। আল্লাহ মিশকাতরে কবুল গরিল। برحمتك. আচরণ বিধি লঙ্ঘন দে ওই ধরনর হনো কাম আল্লাহ যাতে আঁরার দ্বারা ন গরায়। আমিন। এই যে শুনুন, বিয়ারাম হউয়ান হইলাম, হ জাগা দি বাইরর, মনত থাইবো না? এহন সাবুরে হদ্দে, হুজুর, আঁত্তুন উগ্গা ডাক্তর আছে। অনে যদি তওবা গরি ফেললে, এহন আঁরার ধর্মদি মানুষ বিয়ারামে লড়ফারে দিবারে কি গরে? তওবা গরে দে হাদ্দি, রিক্সাওয়ালা, ট্যাক্সিওয়ালা, সাদর সদর দি? আলেম দি। হুজুর, অনে যদি হন, হদ্দে বাজি, জান যনর সময়, এহন আর গুন্ডই গরিবার সময় নাই। এহন আঁই নিয়ত গইজ্জি দে খারাপ গইজ্জি, ইয়ানও ঠিক আছে। তইলে সাবুরে দে বাদশায় খারাপ নিয়ত গইজ্জে ইয়ান জানে নে ন জানে? জানন, মাতন না। সাবুর ইবা উগ্গা তেইর ওজিরে আজম আছিল। এতাই হদ্দে অনর কলবত দেখির দে এক্কান বড় বিয়ারাম অইয়ে। ইয়ানত্তুন তওবা ন গইল্লে অনে পরিত্রাণ ফাইতান নয়। অনে তওবা গরন। যদি তওবা গরিবান বুলি হন, আল্লাহ আসমানি উগ্গা ডাক্তরর লই সম্পর্ক আছে। আঁই ইবারে ডাকি দি আইবো। অনে ইবার আতত তওবা গরিবান। ওই কি হইলাম? ঠেগাত বাজিলি অনে ন মাতিবেন না? ও সাবুর, বরদাস্ত নঅর, গজ ধরে ধুঁয়ায় রক্তে ফুয়াইছে। লেদা লেদা বুক বাইরত, এগুন গরম ফানিত যাই দো ন মরে। এগুন গরম ফানিত যাই দো ন মরে। এত বিষাক্ত ফুক এগুন। দুজখর কীট। বউ ফোয়া ফেলাই দিয়ে। হদ্দে বাজি, বাদশাগিরিও গিয়ে গই, মরদগিরিও গিয়ে গই। এহন আঁই তওবা গইজ্জুম, তওবা গইজ্জুম। তাড়াতাড়ি ডাক্তর ডাক, যেত্তুন অইবো। ভালা অন দরকার, কি অন দরকার? آج لے ان سے پناہ، آج مدد مانگ ان سے۔ آج لے ان سے پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ সাবুরে গইজ্জে টেলিফোন। সাবুরে ডাক দিয়ে। আইয়ন। যিয়ানদি বাঁশল্লাই মানুষ গল্লাই ন ফারের। বেক্কুনে ত্যাগ গরি গিয়ে গই। হঅরে চঅরে গুয়ে মুতে। গুর উট লেডি রইয়ে। ডাক্তর আইস্যে। অন্ধকার ঘর। রাইতর 3টা বাজে, 1:30টা বাজে, 2টা বাজে ডাক্তর আইস্যে। ডাক্তর আইয়েরে ক্যাম্পত গলনত দের। গোডা অন্ধকার ক্যাম্প রওনক অই গিয়ে। গোডা অন্ধকার ঘর কি অই গিয়ে? আলোকিত অই গিয়ে। যে বদবুল্লাই মানুষ ঠেকি ন ফারে, বদবু বেক্কিন গিয়ে গই। ডাক্তর সাব আইস্যে, আইয়েরে ওই বাদশা আসআদরে মাথার মধ্যে আতগান বুলাই দিয়ে। আত বাজনত দের, উঁয়ারে উঁয়ারে ভালা অই গিয়ে। থিয়াই গিয়ে। আইস্যে দে ইবারে তাজিম গইজ্জে। আত্তান মুছা গরি গিয়ে। আঁরার সুন্নি আলেম অক্কলর হাছে, পীর মশায়েখর হাছে, ইমাম হাশেমীর হাছে যেত্তে অনে ফোয়া উগ্গা লই যাইবান, ইবা মাথাত আত বুলাই দিবো। কিয়ত? বাফর মাথাত আত বুলাই দিবো। আর শয়তানে শয়তানি গরিবার লাই, নূহ আলাইহিস সালাম নৌকাত, হতা বউত লম্বা, গুছাইয়েরে হইতে দেরি অইবো। নূহ আলাইহিস সালাম নৌকাত উডিবার লাই চাইয়ে, নৌকাত উগ্গা আঁতি আছিল। শয়তান নৌকাত উডি ন ফারি আঁতির ফুঁদর মইধ্যে আত বুলাই দিয়ে। কিয়ত? আঁতির ফুঁদত হঅ না? আঁতির ফুঁদত আত বুলাই দিয়ে, আঁতিত্তুন আইচ্চে নি আইস্যে। আইচ্চে নি আইস্যে, দুই নাকদি দুয়ো সুর বাইরি। ঠিক আছে না? সুরর দ্বারা আঁতি, আনা? এহন সুরে হাম ন দে, শয়তানে সুরর ফুঁদত আত বুলাই দিয়ে। হনে? সুরে আইচ্চে, সুরে আইচ্চে, সুরর নাকদি দুয়ো উন্দুর বাইরি। উন্দুর, সুর, আঁতি, চেরা কিনে? ন মাতর কা? এহন নূহ আলাইহিস সালাম এডে নৌকার মইধ্যে চাইল, মসুর ডাইল, খেসারির ডাইল, কলই, ফেলন, সইয়র বিচি, সাত দানা, হ দানা? হাপ্তা দানা। এডে বস্তায় বস্তায় রাইক্যে দে, উন্দুর যেত্তে এডে গলইয়ে, আঁতির নাকদি সুর বাইরিয়ে, সুরর নাকদি কি বাইরিয়ে? উন্দুর বাইরিয়ে। আঁতির ফুঁদত আত বুলাইয়ে দে হনে? ইয়ার দেশর মইধ্যে মুলুই হদুন আছে নে নাই? ফুঁদত আত বুলাই দে। অনা? মাতর ন না? ইয়ান খাসলত হার? আঁই আরব দেশর মইধ্যে আরবি, উর্দু যেদ্দুর ফাজ্জি, অনরার খাদেম হিসাবে আরব দেশর মইধ্যে 18 বছর আঁই আরবি তকরির গইজ্জি, আলহামদুলিল্লাহ। উর্দু আরবি আঁই গাইয়া ভাষা হইতে আঁত্তুন সময় লাগে, কিন্তু উর্দু আরবির মইধ্যে সহজভাবে আল্লায় হোয়ায়। তইলে এইল্লা মুলুই এহনো আছে নে নাই? ওই বস্তায় বস্তায় কলই, ফেলন, মসুর ডাইল, খেসারির ডাইল, চনার ডাইল, সইয়র বিচি লইয়ে দে নূহ আলাইহিস সালামর নৌকাত, এগুন বস্তা কি গরি দিয়ে? ইতারা ন মাতে কা, হতা বুঝতে? উন্দুরে কি গরি ফেলি? এডে দেহেদ্দে দানা বেক্কুন ফানিয়ে এক্কে যার, এক্কে যার। নূহ আলাইহিস সালাম আতিক্কে খিয়াল গরিরে হদ্দে, অ খোদা, আঁর মতো বস্তা ঠিক আছিল, এইল্লা কই? তো নূহ আলাইহিস সালামর ডাহদি উগ্গা বাঘ আছিল। কি? বাঘ ইবাত্তুন গজ্জর আছিল। আল্লাহ হদ্দে, নূহ, তুঁই বাঘর মাথাত আত বুলাই দঅ। কিয়ত? মসলা বুঝে নাকি? বাঘর কিয়ত? মাথাত আত বুলাই দঅ। মাথাত যেত্তে আত বুলাই দিয়ে, বাঘত্তুন আইচ্চে নি আইস্যে। আইচ্চে নি আইস্যে আর বাঘর দুই নাকদি দুয়ো বিলাই বাইরি। কি বাইরি? আরো হাছাই নব। যদি বাঘ ন থাইকতো, মাথা মুছা গরি দিত ন ফাইত্তো। মাথা মুছা গরনর দ্বারা বাঘত্তুন আইচ্চে নি আইস্যে। আইচ্চে নি আইস্যে আর কি বাইরি? এহন বিলাইর হাম কি? আজিয়া যুগত ইমাম শেরে বাংলা ন অইলে, গাউসে মাইজভান্ডারি ন অইতো, গরিবে নওয়াজ ন অইতো, খাজা আব্দুর রহমান জৌহরবী ন অইতো, সৈয়দ মুহাম্মদ তৈয়ব শাহ ন অইতো। রাশেদ আলী ন অইতো, শাহজালাল ইয়ামানি ন অইতো, মকবুল শাহ ন অইতো। আঁরার অস্তিত্ব থাইকতো না। 1000 উন্দুর আর উগ্গা বিলাই। উন্দুর হো হাজার? বিলাই হবো? সমান না? মিয়াও গরি ডাইক্কে দে, তে হডে ফইজ্জে, হন হডে ফইজ্জে, হিসাব আছে না? ওই সাবুরে ডাক্তর আইন্নে, গুরা বাড়ি ফরে গিয়ে, বদবু আছিল দে গিন বাইরে গিয়ে, খুশবু গিয়ে, উঁয়ারে উঁয়ারে মাথাত আত বুলাই দিয়ে। হডে? মাথাত আত বুলাই দিয়ে অনেক দেরি। বাচ্চা উঁয়ারে উঁয়ারে ভালা অই গিয়ে। সুবহানাল্লাহ। শেষে আইয়ে। এহন বাদশায় সাবুরে ডাকি হদ্দে, বউ ফোয়া হডে গিয়ে, হিসাবর দরকার নাই। খাদেম খুদমা হডে গিয়ে, হনো হিসাবর দরকার নাই। যে আল্লাহর ঘর আঁই ভাঙ্গিবার লাই নিয়ত গইজ্জিলাম, যে কাবা ধ্বংস গরিবার লাই নিয়ত গইজ্জিলাম, ও সাবুর, আগে চলো, ওই খানায়ে কাবা ইয়ান এক্কিনি চাই আই। হতা বুঝিত আইস্যে না? খানা কাবা ইয়ান, চলো, যিয়ান ভাঙ্গিবার লাই আইস্যিলাম, ইয়ান কি চাই আই। তহন সাবুর দলবল লই আস্তে আস্তে খানা কাবাত যাই, খানা কাবার সামনে লই দুনো চকুর ফানি ছাড়ি দি, দুনো চকুর ফানি ছাড়ি দি। সাবুর অর্ডার দি দে, ও সাবুর, কাবার ঘর ইয়ান উইদ্দে কা, ইবাত হোত্তা কা ন দেও, ইয়ান এনে কেনে তাইবো। সাবুর অর্ডার দি দে, তাড়াতাড়ি গরি এক সপ্তাহর ভিতরে খানা কাবার হোত্তার ব্যবস্থা গরি দেও। ইন অনত্তুন দরকার আছে রে বাবা? খানা কাবার কি গর দিয়ে দো? হ্যাঁ? یہ سچ ہے غلاف کعبے سے، یہ سچ ہے غلاف کعبے سے، لبان کی خوشبو آتے ہیں، روضۂ محمد سے ہر دم رحمان کی خوشبو آتے ہیں۔ صلاۃ یا যিয়ান ভাঙ্গি গিবার লাগি, ইয়ান দি সাবুর হদ্দে, ইয়ান উদ্দেকার একটু হোত্তা গর দিয়ে দো, তাড়াতাড়ি হোত্তার ব্যবস্থা গরি দো। তাৎক্ষণিক সাবুরে এক সপ্তাহর ভিতরে একখান সাদা হঅরর গিলাফ বানাইয়ে। কি হঅর? সাদা হঅরর গিলাফ বানাই বাদশার হাছে গিয়ে, হুজুর, হোত্তা গর দিয়ে দি। বাদশা সৈন্য সেনা লইয়েরে খানায়ে কাবাত গিয়ে, যাইয়েরে চাই, চাইয়েরে হদ্দে, তোঁয়ার গিলাফ তো আঁর মন ফছন্দ ন অয়। ইয়াত্তুন আরো সুন্দর গরি, ইয়াত্তুন আরো দামি হঅর দি, ইয়াত্তুন আরো ফছন্দর হঅর দিয়েরে আঁই গিলাফ বানাই দিয়ুম। তুঁই মিশরত্তুন অক, সিরিয়াত্তুন অক, মরক্কোত্তুন অক, যত দামি হঅর আছে, তাড়াতাড়ি ইম্পোর্ট গরো। তহন ওই সাবুরে নিজে ফছন্দ গরি, হালা চুকচুক্কে মখমল হঅর, সেই যুগর দামি সবচাইতে বেটার হঅর, সবচাইতে দামি হঅর দিয়েরে খানায়ে কাবার গিলাফ বানাই দিয়ে। সুবহানাল্লাহ। জিন্দাবাদ। তাওয়াফ, খানা কাবার গিলাফ ফরাই, সৈন্য সেনা যারা আছিল তারার বেক্কুনরে লই খানা কাবা তাওয়াফ গইল্লো। তাওয়াফ গইজ্জে তো গইজ্জে, সাফা আর মারওয়া গইজ্জে। সাফা মারওয়া গরনর ফরে, মারওয়া গরনর ফরেদি এলাকাবাসীরে দঅত দিয়ে দে উট চরাইয়েরে। বড় গরি হঅ সুবহানাল্লাহ। ফত্যেকরে আর্থিক টিঁয়া দি দি, ফত্যেকরে মধু হাবাইয়ে। আঁরার দেশর মধ্যে চা যেইল্লে, এতে এইল্লে কি হাবাইয়ে? মধু, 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 হমন মধু আছিল খোদায় জানে। মধু হাবাইয়ে, টিঁয়া দিয়ে, গিলাফর মধ্যে আতর দিয়ে, কি দিয়ে? হায় হায়। গিলাফত আতর ছিট্টি। চোগর ফানি ছাড়ি দিয়ে। আল্লাহর হাছে দোয়া গইল্লো। দোয়া গরি ইয়ত্তুন তেঁই আবার সফর গইল্লো। সফর গরি আরেক্কান জাগাত আইস্যে এক মাস বাদে। আইয়েরে এডে তাম্বু টাম্বু টাকি এডে হদিন আছিল। তো সাবুররে হইয়ে দে, এডে এলাকার মধ্যে কিছু সোনা দানা হাজুর টাজুর ফাইলে লই আইয়ো। তহন সাবুর হঅদে, হুজুর, অনত্তুন আইজো এক মাস ন অয়, ফঅরি গেইয়ুম না, অনে তওবা গইজ্জন দে অনে গুন্ডা ইন ন গরিবার লাই। সুবহানাল্লাহ। হঅদে অয়, অয়, ভালা গরি দি, মনত গরি দি তো ভালা অইয়ে। তইলে চলো, আঁরা যাই গই, যিক্কেত্তুন আইস্যি অত্তুন। মাইয়াফোয়া সেবক হোয়া যার? খেয়াল গরন। মরদফোয়া সেবক হোয়া যার? 400 আলেম। সাবুর একজন। 70,000 সৈনিক। হঅদে তইলে চলো যাইয়ুম গই। যাইবার লাই রেডি অই গিয়ে। আঁই খুব সংক্ষেপ গরি। হতা লাম্বা, বুঝত ন আইবো দে আঁই বারবার হইর। ইয়ান অনরা আর হনোদিন উইন্নন না? ইয়ান উনিলে তো মকবুল সাব নজরত আইবো। জবান অইলদে শরীয়ত। শরীয়ত, তরিকত, হাকিকত, মারফত। জবান অইলদে শরীয়ত। চোখ অইলদে তরিকত। কলব অইলদে হাকিকত। রুহ অইলদে মারফত। ওকে বাবা? তইলে চলো। চলো যেত্তে হইয়ে বেক্কুন রেডি রেডি অই গিয়ে। সাবুর যিবা, কি হইলাম? মাতন না কি? আবার হন। আবার হন। সাবুর হঅদে, হুজুর, বাদশা সালামত, গোস্তাখি ন গইজ্জন হুজুর, অনর বউত দিন গোলামি গইজ্জি। হুজুর, অনে যন গই, আজিয়েত্তুন অনর চঅরি আঁই ইস্তফা দিলাম। বাদশা তো মাইর গরম, তলোয়ার বাইর গরি বলে, "কেন বেয়াদব, গর্দানা ফেলাই দিম।" হঅদে হুজুর, গর্দানা ফেলাই দিয়ন, আঁই যাইতাম ন। আঁই? এহন বাদশা গোস্সাত্তুন নরম অইয়ে, নরমাল অইছে। অ সাবু, তুই কিল্লাই গোস্সা অইয়স দে? তুই যদি বউ চস, আরো উগ্গা বিয়া গরাইয়ুম। তুই যদি স্বর্ণ, হীরা, মণি, মুক্তা চস, ইনো দিয়ুম। যেহেতু তুই ছাড়া আঁই অচল। তুই আঁরে ফেলাইয়েরে ন যাইস গই। হঅদে আঁই যাইতাম ন, অনর উয়ারে যাইতাম ন, যাইতাম ন, যাইতাম ন। তহন বাদশা বাইধ্য গরি বুঝাল দে, কি হারনে ন যাবি, আঁর হষ্ট। তুই আঁর সেবা গইজ্জস, আঁই তোরে দোয়া গরির, তোর বেতন বাড়াই দিয়ুম, ঘর দুয়ার গরি দিয়ুম, বিয়া শাদি গইত্তে চাইলে বিয়া শাদি গরাইয়ুম, আরো পজিশন চাইলে আরো পজিশন দিয়ুম। হয়তো যেতিন গরিবেন গরন, আঁই এত্তুন যাইতাম ন। আজিয়েত্তুন হোয়া হাজার বছর আগর? কিতাবর নাম কুরতুবী শরীফ, খণ্ড নম্বর 8, পৃষ্ঠা নম্বর 133-অত্তুন 146। কুরতুবী শরীফ আছে না অনরাত্তুন এডে? কেউত্তুন নাই? হন, দেখুন। ইবা কুরতুবী শরীফ, এদ্দুর চল। ইবা 20 খণ্ড, হ খণ্ড? 20 খণ্ড। ইবা বর্তমান বাজারর মধ্যে কমপক্ষে 30,000 টিয়া লইবো। তহন সাবুর হদ্দে, হুজুর, অনে মারি ফেলন, হাডি ফেলন, গদ্দানা ফেলাই দন। আঁই অনর উয়ারে। তহন বাদশা সালামত আইজ্জো গরি ফুসাল দিল, কি ব্যাপার, কিল্লাই ন যাবি? হদ্দে হুজুর, ন যাইয়ুম দে এক্কান কারণে। কারণ কি? হদ্দে যেই আখেরি নবী আইবনর হতা আছিল, আদম সফিউল্লাহ অইতে লই ইব্রাহিম খলিলুল্লাহ, নূহ নজিউল্লাহ, ইসমাইল জবিহুল্লাহ, ঈসা রুহুল্লাহ, মুসা কলিমুল্লাহ, সমস্ত নবী অলে যেই নবী আইবো শুভ সংবাদ দিয়ে, ওই নবী ইবা আইবো, ইবা মক্কার জমিনত জন্মগ্রহণ গরিবো, মক্কাত্তুন হিজরত গরি মদিনা আইবো। আঁই নবীর চাইবাল্লাই যাইতাম নয়। হতা বুঝিত আইস্যে না ইয়া? হতা বুঝিত আইস্যে না? আঁই নবী ইবা চাইবাল্লাই, নবীল্লাই অনর বাদশাগিরি কি গরি দিলাম? মাতন না বাফ অল। শুধু নবী চাইবাল্লাই বাদশাগিরি ত্যাগ গইল্লাম, সুলতানগিরি ত্যাগ গইল্লাম, আরাম আয়েশ ত্যাগ গইল্লাম, সুন্দর বউ ত্যাগ গইল্লাম, স্বর্ণ চাঁদি হীরা মণি মুক্তার প্রেম ভালোবাসা ত্যাগ গইল্লাম, শুধু নবী ইবা চাইবাল্লাই। তো বাদশা হদ্দে, তুই নবী ইবা আইবো আঁরে কিল্লাই ন হস আগে? হদ্দে হুজুর, অনে যে বেয়ারাম বইজ্জিলান, গজর উইট্টিল, ধুঁয়া গেইয়্যিল, রক্ত গেইয়্যে, ফুঁজ গেইয়্যে, লেদা লেদা ফুক বাইরি, বউ ফুয়া বেক্কুন অনর ত্যাগ গরি দেইয়্যিল। যিবা অনরে আসমানত্তুন ডাক্তর হইলাম, ওই ডাক্তর ইবারই মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হন, সুবহানাল্লাহ। জিন্দাবাদ। হতান বুঝিত আইস্যে না? তহন বাদশা কি গিয়ে? হুজুর, আঁরে চিন্তা ন দিলে ধইত্তাম, আঁই গম গরি ধইত্তাম। আইচ্ছা, ঠিক আছে, বুঝিলাম। ইবা এডে আইবো দে, এত্তুন আর হন মিক্কা হিজরত গরিবো না? হদ্দে না, ইবা হিজরত গরি এডে থাইবো। আইচ্ছা, আবার অ সাবুর, তুই আঁর বউত দিন গোলামি গইজ্জুস, বউত সেবা গইজ্জুস, ইবা এডে আইলি, ইবা এন্তেকাল অইলেও কি এডে থাইবো না? হদ্দে এডে থাইবো। তই ইবা হন জাগাত মাজার অইবো? সাবুরে হদ্দে, চলন, আঁই অনরে মাজারর জাগা দেহাই দিয়ুম। তহন বাদশা উদ্দা বর্তমান যিয়ান দি আঁর নবীর দরবার অইয়্যে, ওই জাগাত যাইয়েরে দেখেদ্দে, জাগা ইয়ানত্তুন নূর চমক মারে। কি মারে? বাজান, ওসমান সাব, ঠিক আছে না বাজান? জাগাত্তুন কি বাইর? কি বাইর? শুধু নূর বাইর অর দে ন, এত্তুন খুশবু বাইর অর। কি বাইর অর? খুশবু বাইর অর। তহন সৈন্য সেনা লই বেক্কুনে ইয়ান দি আঁর নবীর দরবার মধ্যে সালামি পেশ গইল্লো। কেন গরি? এন গরি নি? কেন গরি? ইবা অইলদে সর্বোত্তম আদব। এন গরি থিয়ায় দে বলি খেলাত। এন গরি থিয়ায় দে হডে? ওডে বৈশাখর 12 তারিখ বলি খেলা অয় দে, এডে বলি অল এন গরি থিয়ায়। ইয়া আঁরার দেশর মধ্যে নমাজি হুজুর এন গরি নমাজ ফরে। আর হদিন বাদে এন গরি ফরিবো। আর হদিন বাদে এন গরি ফরিবো। মাশাআল্লাহ। হায়, হায়, হায়। ইয়ান দি বেক্কুনে কি গইল্লো? দরুদ শরীফ ফইল্লো। দরুদ শরীফ ফরি এহন সাবুরে যেত্তে ন যাইবার লাই ইস্তফা দিয়ে। ফুয়া হয়া হাজার হইলাম, সুন্দর সুন্দর জোয়ান জোয়ান। 4500 ফুয়াগুন হদ্দে, হুজুর, আঁরাও যাইতাম ন। আঁরাও। কিল্লাই তোরা ন যাবি কিল্লাই? হদে যে নবী সাবুর সাহেবর লাই বই রইয়্যে, আঁরা নবী ইবার দামন ধইজ্জুম। আজি এলাকাবাসী ফলি গিয়ে দে নবীর দামন ধরিবার লাই, মকবুল সাবর দামন ধরিবার লাই। ऐ मकबूल साहब, तुझे क्या मिला? क्या दौलत की कमी है? क्या पैसे की कमी है? क्या रोजी रिज़्क की कमी है? ये मकबूल साहब बता देंगे, मुझे कोई इस चीज की जरूरत नहीं, बस मेरे मुस्तफा मेरे लिए काफी है। ইতাল্লাই ইবা মকবুল শাহ অইয়্যে দে। মকবুল শাহর মাজার চমক মারের না ন মারের? তোরাত্তুন আর ফতোয়া কি দিবি? হবর ফুজারি ডাকর। ওডা হবর ফুজা গরে দে না জিয়ারত গরে দে? ভাষা সুন্দর গরি হস না। উগ্গা সুন্নি আলেম, আর তোরাত্তুন মুলই সাব থিয়া গরাই দিস। এগুনে দেইলি বমি আইবো। তহন 4000, মরতফুয়া হয়া যার, মাইয়াফুয়া হয়া যার হইলাম। মাইয়াফুয়া 4000 এগুনে হদ্দে হুজুর, যে নবী চাইবার লাই ইতারা তাই দিবো, আঁরাও নবী ইবা চাই। ইয়া চাইর চাইর হয়া যার। সাবুর হদ্দে, বাদশা হদ্দে সাবুররে, ইয়া তুই গইজ্জস দে? হদ্দে আঁই ন গরি। वो मुस्तफा तो आने वाला है, मैं आपके गुलाम बना था, अभी मुस्तफा के गुलाम बनना चाहता हूँ। আঁই আবার তাফসিরুল হাওয়ালা দির, কুরতুবী শরীফ, খণ্ড নম্বর 8, পৃষ্ঠা নম্বর 133 হইতে 144। ইয়া হ হাজার অইয়্যে? 8000 অইয়্যে। তহন তেঁই ইয়ান দি উট জবে গরি 70,000 সৈনিক, 8000 সেবক সেবিকা, এগুন বিয়াক্কুনরে লইয়েরে মিলাদুন্নবী গইল্লো। কি গইল্লো? আঁরারে মিলাদুন্নবী ন গরন শিকদ্দে। শয়তানে এনা মিলাদুন্নবী হইলে চুক অলি বারি যাইবো। অনত্তুন সময়, আঁই তো যাইয়ুম দে বোয়ালখালী, অনরা একটু যাইবেন দে, ইয়ান দি যাইতে যাইতে ফজর অইবো। আর গাড়ি একটু ডিস্টার্ব গইজ্জে, আজি হিটে গিয়ে গরম ফানি ঠান্ডা ঢালি ঢালি রাখছি। হতক্ষণ বাদে বাদে তি তি ফানি ঢালি ঢালি। মাশাআল্লাহ, আল্লাহ রহমত করুক। খানা পিনা খাবাই, তো বাদশা এক্কান চিঠি লেইক্কে আঁর নবীর দরবারত। কি লেইক্কে হুজুর? এক্কান চিঠি লেইক্কে, কবি কিতাবত আছে। কুরতুবী শরীফত আছে ইয়ান। তাফসীর রাজিত আছে ইয়ান। তাফসীর রুহুল বয়ানত আছে ইয়ান। তাফসীর রুহুল মাআনিত আছে ইয়ান। আল বিদায়া ওয়ান নিহায়াত আছে। আস-সিরাতুল জামিআত আছে। মাওয়াহিবে লাদুনিয়াত আছে। এডিল্লা 100 কিতাব দেখাই ফাইজ্জুম দে চিঠি ইয়ান রসুল, সুবহানাল্লাহ। আঁত্তুন আবার কিতাব দিবো, আঁত্তুন কিতাব নাই দিলে হনো কিতাব নাই। আঁত্তুন কয়েক লক্ষ টিঁয়ার কিতাব আছে, আলহামদুলিল্লাহ। এইল্লা দুই রুম অইবো আঁর। দিয়ুম, আর ওয়াজ। শুনো, এক্কান চিঠি লেইক্কে, হনে? হনে? বাদশা এক্কান চিঠি লেইক্কে, কি লেখের? আমানতু বিকা ওয়া বিকিতাবিকা আল্লাযী উনজিলা আলাইক ওয়া আমানতু বিরাব্বিক ওয়া রাব্বি ইব্রাহিম। হুজুর, আঁই অনর উঅরে ঈমান আনিলাম, অনর শরীয়তর উঅরে ঈমান আনিলাম, অনর হাছে উগ্গা কিতাব আইবো, কুরআন, ইবার উঅরে ঈমান আনিলাম। হুজুর, ইব্রাহিম আলাইহিস সালামর উঅরে ঈমান আনিলাম। হুজুর, অনর আল্লাহর উঅরে ঈমান আনিলাম। আমানতু বিকা ওয়া আমানতু বিরাব্বিকা। অনর উঅরে ঈমান, আগে নবীর উঅরে ঈমান, আগে হার উঅরে? আগে মাতন না, আগে হার উত? আগে নবীর উত, তারফরে হদ্দে অনবীরে, অ নবী, অনর হোদা যিবা ইবার উত ইমান আনিলাম। হুজুর, শুধু ইমান এডে নয়, হুজুর, অনর ইমান আকিদার উত আঁর ইমান আনিলাম। আহলুস সুন্নাহ ওয়াল জামাআহ উগ্গা জামাত অইবো। আহলুস সুন্নাহ ওয়াল জামাআহ উগ্গা দল অইবো। ইবার উত ইমান আনিলাম। এক্কিনি বড় গরি হন না, সুবহানাল্লাহ। তইলে ইবায়ও জাইন্তো না, সুন্নি জামাত উগ্গা আছে দে? সুন্নি জামাত উগ্গা তাইবো দে জাইন্নে না ন জানে? আঁই ডকুমেন্ট অনরে হালিয়ে দিয়ুম। আছে না, কুরতুবী শরীফ আছে না? وآمنت على أهل السنة والجماعة، أي على سنتك. আজিত্তুন হ হাজার বছর আগে? হুজুর, অনে কিয়ামতর মাঠর মইধ্যে আঁরে ফঅরি ন যাইয়ন। আঁই কিয়ামতর মাঠত যুদি বেসাহারা অই যাই গই, অনে আঁর লাই সুপারিশ গরিবেন, সুবহানাল্লাহ। হ হাজার বছর আগে আঁরা গরিদ্দি আবেদ অলে, আঁরা গরিদ্দি টিঁয়া 10 জনত্তুন তুলি, আর বাদশা এমন ফলি গিয়ে দে, হুজুর, আঁই যুদি অনরে ফাইতাম, অনর জুতা মুবারক আঁর মাথার ঢের সিগারেট বাজাইতাম। ইবাত্তুন তোরা বেশি বুইজ্জস দে। হায় হায়। তো নবীর ফঅল আছিল সিদ্দিক আকবর, নবীর ফঅল আছিল ফারুক আজম, নবীর ফঅল আছিল ওসমান জুন্নুরাইন, নবীর ফাগল আছিল মাওলা আলী শেরে খোদা, নবীর ফঅল আছিল ওয়াইসুল করনী, নবীর ফঅল আছিল গাউসুল আজম দস্তগীর, নবীর ফঅল আছিল গাউসুল আজম মাইজভান্ডারী, নবীর ফঅল আছিল ওলি আল্লাহ। এর ভিতরে একজন সাইয়েদনা মাওলানা শাহ সুফি মকবুল ফকির শাহ নবীর ফাগল আছিল। ইবার দরকার আছে না নাই? দরকার আছে না নাই? ورفعنا لك ذكرك. আঁই কোরআনর আয়াত তেলাওয়াত গইজ্জি দে, والضحى والليل إذا سجى. সময় হম, যেদ্দুর অনরাত্তুন লাগিবো, এদ্দুর দিয়নর যোগ্যতা আঁত্তুন নাই। আল্লাহ হদ্দে, নবী, আঁই অনরে, আঁই যেডে অনে এডে। হনে হদ্দে? ورفعنا لك ذكرك. খাসাইসে কুবরা শরীফ সহ। ورفعنا لك ذكرك তাফসীর সহ, কুরতুবী সহ, রুহুল মাআনী সহ, রুহুল বয়ান সহ, তাফসীর তাবরী, তাফসীর রাজি, তাফসীর সাবী, তাফসীর খাজিন, তাফসীর সহ। অ নবী, আঁই যেডে অনে, আরশে মুআল্লাত আল্লাহর নামর ঢাকদি নবীর নাম আছে না নাই? আছে না? মাতন না। কিতাবর নাম খাসাইসে কুবরা, খণ্ড নম্বর 1, পৃষ্ঠা নম্বর 6, লাইন নম্বর 24। সাইয়েদনা আদম সফিউল্লাহ, আদম সফিউল্লাহ ফোয়ারে ওসিয়ত গরেদ্দে, অ ফুত, যেত্তে তুঁই লা ইলাহা ইল্লাল্লাহ হইবা, উয়ারে উয়ারে মুহাম্মাদুর রাসূলুল্লাহ হইবা। উয়ারে উয়ারে মুহাম্মাদুর রাসূলুল্লাহ হইবা। কিয়া হইতারো না? আঁরে যেত্তে আল্লায় বানাইয়্যে, আঁর ভিতরে যেত্তে রুহ দিয়্যে, আঁই উঅর মিক্কা চাইলে, ফইল্লা দি দেক্কি দি মুহাম্মাদুর রাসূলুল্লাহ। মুহাম্মাদুর, শুধু এডে দেক্কি দে নয়, আল্লাহর আরশত, আল্লাহর কুরসিত, লৌহ, কলম, আসমানে আসমানে, ফাতায় ফাতায়, দরজায় দরজায়, রুমে রুমে, ওরে নয় নয়, বেহেস্তর যেতুকুন ফুরুট আছে, ফুরুটে ফুরুটে, নয় নয়, ফেরেশতা অলর খোয়ালে খোয়ালে, ওরে নয় নয়, হুরে গিলমান অক্কলর দোতলায় দোতলায় আঁর নবীর নাম অঙ্কিত আছে। সুবহানাল্লাহ। ورفعنا لك, অ ফুত, আসমানত বিন্দু ফরিমাণ, জররা ফরিমাণ, রাই ফরিমাণ জাগা নাই, খাইল্লা জাগা নাই, আঁর নবীর নাম হার নাম? আঁরা যেত্তে হদে দলিল দি, হদে হাদিস ইবা দুর্বল। হাদিস ইবা কি? মারহাবা। আঁই এক্কান উদাহরণ দি। এক ভাইয়ত্তুন 12 হানি, আরেক ভাইয়ত্তুন 12 হানি জাগা অদে অদে বাফর দিন্নে। এক ভাইয়ত্তুন সাত্তো মরতফোয়ানি, আরেক ভাইয়ত্তুন চউয়া মাইয়াফোয়া। চউয়া মাইয়াফোয়া, মরতফোয়া ন। তো ভাইয়ে ভাইয়ে মনে মনে চিন্তা গইজ্জে দে, আঁর ভাইয়র মাইয়াফোয়া চউয়া বেগ্গুন বিয়া দি ফেলিলে, জাগা কিন্তু বেক্কিন আঁর অই যাইবো। না? এহন ফইসা অলর উয়ারে উয়ারে সামিজ থাকে হতো। এহন উবেত্তুন মাইয়াফোয়া বেক্কুন অইতে অইতে মাইয়াফোয়া চউয়া অইয়ে। এডে উগ্গুয়া ফোয়া আল্লার হাছে ফরিয়াদ গরের, হোদা, মকবুল শাহর উসিলায় আল্লাহ উগ্গুয়া মরতফোয়া দে। আতিক্কে মরতফোয়া উগ্গুয়া অই গিয়ে। ওই সাইমসা যিবা হইলাম, ইবা আইয়েরে ভাইয়র হবর হদ্দে, ইয়া, বদ্দা হাম তো এক্কান অইয়ে। কি? হদ্দে অনর ভাইয়ত্তুন তো মরতফোয়া উগ্গুয়া অইয়ে। উল্টে ফেলি, হ্যাঁ? কি হইলি দি? এহন ও আশা যিয়ান গইজ্জে, আশা ইয়ান। মাতো না। মনরে বুঝ দেদ্দে ইয়া, দূরে রাখো দে, ই বাঁচিবো না। বুড়ো হালিয়া ফোয়া। হতদিন বাদ ইবা আজি এক ডইল্যা, হালিয়ার ডইল্যা আনে কি সুন্দর চকচকার মগমগার। হতদিন বাদ ইবা ইস্কুলত ভর্তি গরি দিয়ে। ওই সামিজ ইবা আইয়েরে ইতারে হবর, হদে হাম তো এক্কান অইয়ে কি, অনে হইদে ইবা বাঁচিবো না গরিয়েরে, ইয়া তো ইবা এক ডইল্যা, দুই ডইল্যা, সুন্দর সুন্দর ইয়া ইস্কুলত যার। দূরে রাখে না, ইস্কুলত যার। ফাস গরিত ফারিবো না। মনরে কি দেদ্দে? হতদিন বাদে ফোয়াইবা SSC, HSC, degree, BBA, MBA, masters complete গরি ফেলি। ফোয়া ফাস গরি ইউনিভার্সিটিত্তুন মালঠেল লইয়েরে ঘরত আইস্যে। আবার তো হাম তো এক্কান অইয়ে, কি ওডা? হদে ফোয়াইবা তো এমএ ফাস গইজ্জে। কি হইলি? হদ্দুর ওডা এমএ ফাস গইজ্জে, সরি ফাইবো না। হতদিন বাদে ফোয়াইবা সচিবালয়ত সরি দি। ওই সামিজ কি? বদ্দা হাম তো এক্কান অইয়ে কি? হদে সচিবালয়ত সরি দি। তারা নারে ফোয়া গিয়ে। হদে ওরা সরি দি বেতন ফাইবো না। ইন কি দিয়ন? মনরে বুঝ দিয়ন। বেদাত, শিরিক, বেদাত, শিরিক। এনে যেত্তে বিরিয়ানি দিবো, এত্তে কেনগরি হা হইত না? অ না? ورفعنا لك। অ নবী, আল্লাহ হদ্দে, سبحان الذي أسرى بعبده من ال إلى ال সূরাতুন নাজম, والنجم إذا هوى، ما ضل صاحبكم وما غوى। আর উগ্গুয়া আয়াত আছে দে, ما زاغ البصر وما طغى। আঁই হিসাব দির, তফসিরে দুররুল মনসুর সন, তফসিরে রুহুল মাআনি শরীফ সন, ইবা 32 খণ্ড, তফসিরে রাজি শরীফ সন, ما زاغ البصر وما طغى। শুধু বেদাত, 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 বেদাত। ওই কি হইলাম? ফাস গরিবো না, বাঁচিবো না, বেতন ফাইবো না। যেত্তে ফাস টাস গরি আইস্যে, বেতন টেতনও ফাইয়্যে, হয়তো হাক্কু ইয়া তো হাম এক্কান অইয়্যে, হয়তো বেতন তো ফাইয়্যে। হয়তো তোর হাম ইয়ান বাদ আর কিছু নাই। হয়তো ইয়া তো বউ চা। হয়তো বউ ফাইবো না। হয়তো বউ ফাইবো দে ন, তোয়াত্তুন যিবা অইয়্যে ইবা দিতো হদ্দে ইয়া। মাইয়াফোয়া তোয়াত্তুন যিবা অইয়্যে, সউয়ার ফর the মাইয়াফোয়া গুন অইয়্যে না। টারা টারা হই যাইবো দি। বেদাত ন হইয়ো আর। আল্লাহর ওয়াস্তে মকবুল শাহর দরবারত আইয়েরে ফয়েজ লই যও। ইমাম হাশেমী শাহর দরবারত যাই ফয়েজ লও। গউস ভান্ডারীর দরবারত, ইমাম শেরে বাংলার দরবারত, শাহ আমানত শাহ, বদর শাহ, মিসকিন শাহ, গরিবুল্লাহ শাহ, বদন শাহ, এনে না বাঙ্গর। বগদাদর মাঝে হাজার হাজার মাজার আছে। আঁই বগদাদ মুকাদ্দাসত গেই আঁই। আঁই 1 মাস 18 দিন বগদাদত আছিলাম। আঁর মাওলা আলী শেরে খোদার দরবার, ইমাম হুসাইনর দরবার, ইমাম আজম আবু হানিফার দরবার, আঁর গাউসে পাকর দরবার, সালমান ফার্সির দরবার, ইমাম মুহাম্মদর দরবার, এডিল্লা 194 মাজার জিয়ারত গইজ্জি। মিশরর দরবার আছে, সিরিয়ার দরবার আছে, উর্দুনর দরবার আছে, মরক্কোর দরবার আছে, আর ইয়ামানর দরবার আছে, পাকিস্তানত আছে, ইমাম বুখারীর দরবার আছে, ইমাম আজম আবু হানিফার দরবার আছে। ওর দরবার নাই দে হনো জাগা নাই। বাংলাদেশর বাঙ্গি রে, হডে যাবি? বিদেশত যা চাই। ফারিবো না? এডে যন ফইত্তো ন। মাইজভান্ডার যঅ ইয়া, এডে ডঁর ডঁর মুলা বাইন্দা অইয়্যে হদুন। এডে যঅ না, ভাঙ্গিবার লাই। এডে রাস্তা রাস্তা কি বেচে? উন দিবো দে। হ্যাঁ? এডে যঅ না। হুন্দি দিবো দে? ফাড়ির হটুর অইবো। ফাস্টুর। আল্লাহ হদ্দে আঁর নবীরে আঁই, আঁর নবী হদ্দে আঁই আঁর আল্লাহরে, আঁর বন্ধুরে আঁই দেইক্কি। রাহমাতুল্লিল আলামিন, আঁর নবী হদ্দে আঁই আঁর খোদারে দেইক্কি। হনো নবীয়ে ন দেহে, হনো ফেরেশতায় ন দেহে, হনো বন্দায় দেহনর ক্ষমতা নাই, একমাত্র আল্লাহরে স্বচক্ষে দেইক্কে যিবা আঁর নবীয়ে। বড় গরি হঅ, সুবহানাল্লাহ। দেহন না, রুহে দেহন, কলবে দেহন, চোখে দেহন, বেশ কম আছে। রুহে দেহন, কলবে দেহন, খোয়ালর চোখে দেহন। অরাত্তুন চোখ হউয়া? এব্বারে সহজ গরি দির, হউয়া? আর চোখ টোক আছে নি হনো? হ্যাঁ? بسم الله الرحمن الرحيم. ولكل إنسان، قال رسول الله صلى الله عليه وسلم: ولكل إنسان أربعة أعين، عينان في وجهه وعينان في قلبه. প্রত্যেক মানুষর হউত্তর চোখ আছে। দুয়া খোয়ালত, দুয়া কলবত। আঁর নবীত্তুন চোখ হউয়া? না। আঁর নবীত্তুন হউয়া? হউয়া? হউয়া বাবা? চউয়া। দুয়া এডে, আর দুয়া এডে, আর দুয়া গর্দন মুবারক। আঁর কামলিওয়ালা নবী, বুখারীর হাদিস। আঁর নবী যেত্তে নমাজ ফরিতো মদিনা তৈয়বাত, তো মুনাফেক আছিল নে ন আছিল? তো মুনাফেক অলে মুনাফেকি গরিবাল্লাই ফিছর হাতারত থিয়াইতো নি? তো আঁর নবীয়ে যেত্তে নিয়ত বাইনতো, ইতারার মূর্তি ইবা বোঁতলে রাখিয়েরে এন গরি নিয়ত বাইনতো। তুই ইতারে হদ্দে ইয়া তুই গোস্সা ন অইস, আঁই ইন দেখাইবাল্লাই গরি দি। হারে হদ্দে? মূর্তিরে। আল্লার নবী হদ্দে, তোরা কি গরর ন গরর, আঁই যেত্তে নমাজ ফরি, তোরা মনে গরর দে আঁই ফিছদি ন দেখি, আঁই সাম্মদি যেদ্দুর দেখি, ফিছদি এদ্দুর দেখি। আরে নয়, আঁই উঅর মিক্কা যেদ্দুর দেখি, নিচর মিক্কা এদ্দুর দেখি। আঁই দিনত যেইল্লা দেখি, রাতিও এইল্লা দেখি। আর মুনাফেকে হদ্দে ন দেখে। দেবালর ফিছদি কি আছে, ইয়ান নবীয়ে ন দেখে। ইতে মুনাফেক না মোমেন? আজিয়ার মাহফিল ইয়ান মোমেনর মাহফিল। আজিয়ার মাহফিলর মধ্যে নবীও আছে, ওলিও আছে, গাউসও আছে, কুতুবও আছে, মকবুল শাহও আছে। আজিয়ার মাহফিলত শুধু অনরা আছন মনে হয়। এডে মকবুল শাহ তো হম্পক্ষে মকবুল শাহ তো আছে। আছে না নাই? কিতাবি বয়ান দিতাম, কিতাবি আঁত্তুন তাইলে হনো কিতাবি জ্ঞান নাই। আল্লাহ হদ্দে, "ورفعنا لك ذكرك।" ও নবী, আজানত অনে। আজানত নবীর নাম? ন ফারেদ্দে আজান উডাই ফেলাই দিবার লাই। একামত তো নবীর নাম আছে না নাই? মাতো। আঁই মসজিদর মইধ্যে উগ্গা ফোয়ারে হইদ্দে, "ওরা তুই আজান ন this, আঁই আই।" ইতে আজান দিতো গেইয়ে দে, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ ন হঅ। এহন আঁই দুঁরি আইস্যি, আঁর বাফে হদ্দে আজান দিয়ে দে হনে? আঁই হইদ্দে আজান দিবার লাই তো শফিরে হইলাম, মোরা বাড়ি অসুখ শফি হঅ। শফিরে হইলে আঁই হইদ্দে শফি আজান দিয়ে, হদ্দে ইতে তো আজি আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ ন হয়, আঁই আবার আইয়েরে আজান দি। আশহাদু আন্না মুহাম্মাদার, আচ্ছা, অনর ফোয়া ছইলে আজান দে না ন দে? মাতো না। আজানুল মাউলুদ কাআজানিস সালাত। নমাজল্লা যেইল্লা আজান ফোয়া ছইলেও, এডে অনর ফোয়া, ইবা গরিবর ফোয়া, ইবা ডঁর মাইনষর ফোয়া, ইবা মিসকিনর ফোয়া, ইবা মুলি সাবর ফোয়া, ইবা কৃষকর ফোয়া, এইল্লা হনো ভাগ আছে না হুজুর? এডে ফোয়া ইবারে আজান দিতে সমত আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ হন ফরিবো না ন ফরিবো? আর যদি ন হয়, ইতার গাল ডেন ডদি বাম ডদি ঠিক থাইবো না, না ফুলি যাইবো? ইতে যদি হয় নবীর নাম ন হইয়ুম, ঠিক থাইবো না? তইলে আজানর মইধ্যে নবীর নাম আছে না নাই? একামতর মইধ্যে নবীর নাম আছে না নাই? আচ্ছা, আঁর মার বিয়া ফরাইয়ে দে, আকদ ফরাইয়ে দে, খেয়াল গরো, আকদ ফরাইয়ে দে, আকদ ফরাতে সমত এডে আঁর নবীর নাম আছে না নাই? অনরা ছোড গরি হন, এডে কেউ নিবি ন হন। অনরার মার বিয়া, আঁর মার বিয়া, অনরার বিয়া, আকদ ফরাইয়ে দে হুজুর অলে, এডে নবীর নাম আছে না নাই? আছে না? নবীর নাম বাদ দিলে আকদ অইবো না? আকদ ন অইলে ফোয়া অইবো তো যারগই ন অইবো? মাতো না। কি? ক্লিয়ার যারগই। ও, আজি রে বাজি। জুমার নামাজর খুতবাত নবীর নাম আছে না নাই? কুরবানর নামাজত নবীর নাম আছে না নাই? নামাজত আসসালামু আলাইকা আইয়ুহান নাবিয়্যু আছে না নাই? আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ আছে না নাই? নামাজত নবীর নাম, আজানত নবীর নাম, একামতত নবীর নাম, ওরে আরশে মুআল্লাত নবীর নাম, কুরসিত নবীর নাম, সাত আসমান সাত জমিনর মধ্যে নবীর নাম, মুমিনর কলবে কলবে নবীর নাম। সুবহানাল্লাহ। ওয়া রাফা'না লাকা। তো আঁর নবী মেরাজত গেইয়ে, হদুনে হদে নয়, স্বপ্নত দেইক্যে দে। কি দেইক্যে দে? হত বড় গুন্ড দেহন নি? ওই কি হইলাম? বাঁচিবো না। মাতন না, আঁর হতা ঠিক আছে না? অবাজি অনর বিরক্ত অইতে লাগুন না হনো। গালরে বেড়ি মারি কি হই? ইস্কুলত গেইয়ে, হদিন বাদে ফাস গরিবো না। মুনাফিক অলে আল্লাহ হদ্দে নবীরে, অনরে আঁই আরশর দুলা বানাইয়ুম। হডর দুলা? ইয়ান দে এক্কান উদাহরণ দরকার আছে না নাই? ভাইউল্লাহ ভাই, বউত দিন বাফ হারাইল্যে, মানুষ উগ্গা ফইসাওয়ালা অইয়্যে, এহন আর উগ্গা শিক্ষিত অইয়্যে, এহন ফইসাওয়ালার লাই শিক্ষিত অইবে, কি অই গেইয়্যে? চকুত কেডা হঅ না? এইল্লা হইজন আছে না নাই? আতিক্কে ইতে যুদি হয়, বইতর ফুয়া উগ্গা double M A pass গরি আমেরিকার মধ্যে ডিবি ফাইয়্যে। এহন ফইসাওয়ালা দূর রাখা দে, ফালতু হতা ইন, বাজে হতা ইন। তার মানে ইতার গো যাই ন ফারে। ইতার গো যাই ন ফারে। এদিন উগ্গা আল আজহার বিশ্ববিদ্যালয়ত গেইয়্যে। আঁর ডাহত উগ্গা আছিল, আঁই শুকরিয়া আদায় গইল্লাম, আলহামদুলিল্লাহ, গরিবর ফুয়া। এডে আর উগ্গা চাইতে আঁরে ডিগের। হদিন বাজে হতা হদে, হডে আর গিয়া যাদ্দে, আজার যাদ্দে। আঁই তথ্য লইয়েরে চাইলাম দে, আঁরার আনোয়ারা থানার উগ্গা কৃতি সন্তান, এই ফলমন্ডির বিশিষ্ট ব্যবসায়ী, দানবীর নবীর আশেক, ইবা বউত মানুষ অতর দিয়ে দেইয়্যে, ইয়া হউগ্গা ফুয়া নিজর খরচে আল আজহার বিশ্ববিদ্যালয়ত দিয়ে দেইয়্যে। আলী হোসেন মোহাম্মদ আরিফ ইবার নাম। অত্যন্ত ভদ্র, অত্যন্ত দানবীর, মাইনষরে হনোদিন 500 টিক্কা ন দে, 1000 টিক্কা দিয়ে দে। আবাজি। তো গরিবর ফুয়া উগ্গা যেত্তে আল আজহার বিশ্ববিদ্যালয়ত গেইয়ে, উইবাত্তুন কি অই গেইয়ে? এহন আঁর নবী যেত্তে মেরাজত গেইয়ে, আবু জাহেলে হদ্দে মিছা কথা। সিদ্দিক আকবর হদ্দে, ইয়াত্তুন যদি দূরে গেইয়ে বুলি হয়, তইলে হদ্দে, হদ্দে হয়, সুবহানাল্লাহ। ইতাল্লাই ইবা সিদ্দিক আকবর অইয়ে। আবু জাহেল বরবাদ অই গেইয়ে। আর আবু জাহেলে আঁরার দেশর মধ্যে ফুয়াছা হদুন বিছানার মধ্যে ন মুতে, এডে নাই, আঁরার এডে আছে না। বিছানাত মুতে দে উগুনর উগ্গা তাবিজ দেওন ফরে। কি? বিছানাত ন মুতিবাল্লাই তাবিজ আছে। বাজান আছে না, বিছানাত ন মুতিবাল্লাই তাবিজ ন আছে? আবু জাহেলে বিছানাত মুততো। ইতে বুড়া হালে, ইতে বুড়া হালে বিছানাত মুততো। আল্লাহর লানত। বুড়া হালে হডে মুততো? বিছানাত মুততো। ইতে আবু জাহেলর বউর কেল ভিজাই ফেলাইতো ফইত্য দিন। তো বউ হদ্দে, খোদার গইজ্জে, ফইত্য দিন শীতকাইল্যা দিন হবার গোসল গইত্তো ফারে। এই বউত দিন গোসল ন গরি মুতুর মুতুর বাসি। তো লাস্টে আবু জাহেলে হদ্দে, মুহাম্মদর বড় দোয়া কবুল অয়। আঁই ডাইরেক্ট যাইত ফাইত্তাম ন, অইন্য হনো জনে দি গিরে, আঁর লাই কিনি কিছু আনছো না, বিছানাত ন মুতিবাল্লাই। তই আর উগ্গা তিন চাইর জন বাদ উগ্গারে দি, ইবা যাইয়েরে এক্কান ফাডা হোর আনি দিয়ে। আঁর নবীয়ে হইয়ে নাম ন হর, ইবা যেত্তে আইছে, আঁর নবীয়ে মুচকি মুচকি আঁসের। তো উগ্গা সাহাবা ফুছার লদ্দে, হদ্দে হুজুর, আঁইস তারে কুন দে? হদ্দে আবু জাহেলে বিছানাত মুতে দে, ন মুতিবাল্লাই আঁর হাছে দোয়ার লাই আইছে দে। আঁর নবীর কবরত যেত্তে ফোঁইছ্যে, ইতার মুতন, ইতে হয়েকবার সিদ্ধান্ত লইয়ে নবীর দরবারত আইয়েরে ইসলাম কবুল গরিবো। শয়তানর লাইন ন ফারে। আঁর নবী মেরাজত গেইয়ে না ন যায়? গাইয়্যা ভাষা হইতে আঁর নবী স্বপ্নত দেইক্যে তো নয়। আঁর নবী সশরীরে আল্লাহর লামকানত আঁর নবী গেইয়ে, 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 আল্লাহরে দেইক্যে, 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 দেইক্যে। হনো সন্দেহ আছে না? আঁর নবী ফরমাদ্দে, "رأيت ربي 33 مرة", আঁই আঁর খোদারে 33 বার দেইক্যি। হবার? আঁর নবীয়ে আল্লাহরে দেইক্যে দে ইয়ান এক্কান মুজিজা। এহন মুনাফেক অক্কলে ইয়ান বিশ্বাস গইত্তে রাজি নয়। তই আঁর নবীয়ে যদি আল্লাহরে দেখে, মকবুল শাহ বাঁশখালীর জমিনত থাইয়েরে আঁর নবীরে দেহন সহজ, কঠিন নয়। إن رحمة الله قريب من ال, কিছু ফাইবার লইলে ইবার দরবারত যাইবা, ইবাত্তুন সিদ্ধান্ত লইবা। আজি এত বড় মাহফিল গইজ্জুম দে, আগামী বছর ইয়ান দরকার আছে না নাই? যদি দরকার থাকে, গরু আছে, ছাগল আছে, কুড়া আছে, হাঁস আছে, মুরগি আছে, চইল আছে, তেল আছে, ফিঁয়াজ আছে, রসুন আছে, আদরক আছে, লাকড়ি আছে, মাইক্রোফোন আছে, স্টেজ আছে, গেরবাল আছে, প্যান্ডেল আছে, আলেম অক্কলর খানা আছে, ফিনা আছে, ফিট আছে, বহু টিঁয়ার বিনিময়ে হাজার হাজার মানুষ প্রেমিক অল লই বইরি দে হত হুজুরে ডাক দে টিঁয়ার লাই। আল্লাহ রাব্বুল ইজ্জতর দরবারত ফরিয়াদ গরির, মকবুল শাহর দরবার ইয়ান আজিমুশ-শান দরবার, যে যে মকসদ লইয়েরে আইবো, আল্লাহ তার মকসদ ইয়ান পূর্ণ গরিবো। ইয়া নবী সালাম। سلام عليك يا حبيب، سلام عليك، صلوات الله. سيدي يا رسول الله، يا حبيب الله. আজানে শুনি আপনার নাম, নামাজে আপনাকে সালাম, কালিমাতে পড়ি আপনার আপনি যে নূরে মুজাসসাম, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ। সাইয়্যিদি ইয়া রাসূলাল্লাহ, আকা ইয়া হাবিবাল্লাহ, গুনাহগার হয়েছি বলে যদি দাও দোজখের দলে, মন কোনো দুঃখ থাকবে না, যদি পাই নবী আপনার দিদার। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল, ইয়া হাবিব সালাম আলাইকা, সালাওয়াত। মন কান্দের যেতাম মদিনায়, যাওয়ার তো কোনো সম্বল নাই। দয়াল নবী দয়া করে আমায় নিয়ে যাও সোনার মদিনায়। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ। গাউসে আজম দস্তগীর, খাজা গরিবে নওয়াজ, গাউসুল আজম মাশরিকি, বাবা গাউসে ভান্ডারি, ڈالا دے قلب میں عظمت مصطفیٰ، حکمت اعلیٰ حضرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ সৌরভী চিরকুটি আকা তৈয়ব শাহ মুর্শিদি হযরত কেবলা তাহের সাবের শাহ, আশেকে মুস্তফা গাজী শেরে বাংলা, বিমারে মুস্তফা গাজী শেরে বাংলা, আওলাদে ফাতেমা গাজী শেরে বাংলা, ইমামে আহলে সুন্নাত আল্লামা নুরুল ইসলাম হাশিমি শাহ, সৈয়দুল আউলিয়া কেবলা মকবুল ফকির শাহ, جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں জিকির আজকার, মিলাদ কিয়াম, টাহা ফইসা, খানা পিনা, মেজবানি, কেউ গরু দিয়ে, চঅল দিয়ে, টাহা দিয়ে, ফইসা দিয়ে, শ্রম দিয়ে, মেধা দিয়ে, অনেক পরিশ্রম, অনেক অর্থ ব্যয় এই মাহফিলর ব্যবস্থা গরা গিয়ে। বিগত দিন তো গরি ইনশাআল্লাহ, দীর্ঘ 40 বছর পর্যন্ত এই মাহফিল চলমান। আল্লাহ, এই মাহফিল যতদিন চলিয়ে আবার চলিব, আল্লাহ, যারা মাহফিলত টাহা দি, ফইসা দি, ফরিশ্রম গরি, হানা ফিনার ব্যবস্থা গরি, দোয়া গরি, মিলাদ কিয়াম গরি, দরুদ সালাম ফরিয়েরে এই ফইয্যন্ত চালাই, আল্লাহ, আঁরার ফক্ষত্তুন এই মিলাদ কিয়ামরে, মাহফিলরে কবুল আর মঞ্জুর গরি। আল্লাহ, তুঁই দেইক্কো তোঁয়ার বন্দা অলে টাহা দিয়ে, ফইসা দিয়ে, বিভিন্ন প্রকারর সাহায্য সহযোগিতা গরি এই মাহফিলরে জীবিত রাইক্কে আল্লাহ। আল্লাহ, ফত্যেকর ফক্ষত্তুন, আঁরার ফক্ষত্তুন, মাহফিলর ফক্ষত্তুন কমলিওয়ালা নবীর দরবারত মাহফিলর সওয়াব ফোঁছাই দঅ আল্লাহ। সাইয়েদনা আদম সফিউল্লাহ তনে লইয়েরে ঈসা রুহুল্লাহ ফইয্যন্ত 3,36,000 নবী অলর দরবারত ফোঁছাই দঅ। তামাম সাহাবা, তাবেঈন, তবে তাবেঈন, খুলাফায়ে রাশিদিন, আসহাবুল বদর, আসহাবুল উহুদ, আসহাবুল কারবালা, আসহাবুস সুফফা, আসহাবুল জান্নাতুল মুআল্লা, জান্নাতুল বকি শরীফ, তামাম দুনিয়ার ওলি, আবদাল, গউস, কুতুব, আলেম, হাফিজ, মুত্তাকি, পরহেজগার, মুফাসসিরিন, মুহাদ্দিসিন, ফুকাহা এজাম, আল্লাহ, প্রত্যেকর দরবারে দরবারে ফোঁছাই দঅ। আল্লাহ, সাইয়েদনা আবু বকর, ওমর, উসমান, আলীর দরবারত ফোঁছাই দঅ। হানাফি, শাফিঈ, মালিকি, হাম্বলি, কাদেরিয়া, চিশতিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া, শাযিলিয়া, ওয়াইসিয়া, কালান্দারিয়া, সোহরাওয়ার্দিয়ার দরবারত ফোঁছাই দঅ। আল্লাহ, আলে রসুল, আসহাবে রসুল, আহলে বাইতে রসুলর দরবারত ফোঁছাই দঅ। সাইয়েদনা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাইয়েদনা আলী, সাইয়েদা ফাতেমা, সাইয়েদনা হাসান ওয়াল হুসাইন, সাইয়েদনা জয়নুল আবেদিন, মুহাম্মদ বাকের, জাফর সাদিক, মুসা কাজিম, আলী রেজা, মুহাম্মদ জাওয়াদ, আলী আল হাদি, হাসান আসকারি, মুহাম্মদ আল মাহাদির দরবারত ফোঁছাই দঅ। হুজুর গাউস পাকর দরবারত ফোঁছাই দঅ। হুজুর খাজা মুঈনুদ্দিন চিশতি আজমিরির দরবারত ফোঁছাই দঅ। আল্লাহ পাক জাল্লা ওয়া আলা শাহ আমান শাহ, মহসিন আলী, ইয়াসিন আলী, বদর আলী, মিসকিন শাহ, গরিবুল্লাহ শাহ, বদরান শাহ, নজির শাহ, তারেক শাহ, আশরাফ শাহ, আবু শাহ, আঁরার মা, বাপ, দাদা, দাদি, নানা, নানি, আল্লাহ, খুসুসান সাইয়েদনা মাওলানা ইমাম শেরে বাংলা, হুজুর গাউসুল আজম মাইজভান্ডারী, হুজুর বাবা ভান্ডারী, সাইয়েদনা মাওলানা দিলাওয়ার হোসেন মাইজভান্ডারী, সাইয়েদনা জিয়াউল হক মাইজভান্ডারী, সাইয়েদনা মাওলানা ইমাম শেরে বাংলা, সাইয়েদনা আহমদ রেজা ফাজিল বেরলভী, সাইয়েদনা খাজা আব্দুর রহমান চরবি, সাইয়েদনা সাইয়্যিদ আহমদ শাযলি ঘুটি, সাইয়েদনা মাওলানা ইমাম হাশেমী, সাইয়েদনা মাওলানা মকবুল শাহ রহমতুল্লাহ আলাইহি, তারা প্রত্যেকর দরবারে দরবারে ফোঁছাই দঅ। আল্লাহ, যারা এই মাহফিলরে রওনা গইজ্জে, মজলিস ডানে বামে সামনে ফিছে, খুসুসান মুহাম্মদ দিদারুল আলম, মুহাম্মদ হেলাল, মুহাম্মদ মুর্শিদুল আলম এবং বিদেশত্তুন দেশত টাহা দি, ফইসা দি, পরীক্ষার্থী, বিভিন্ন প্রকারর মুহাম্মদ দিদারুল আলম, মুহাম্মদ মুর্শিদুল আলম, মুহাম্মদ হেলাল উদ্দিন সহ 10,000 টিয়া, 5,000 টিয়া। আল্লাহ, সর্বপ্রথম যিবা 10,000 টিয়া দিয়ে আঁরার মুহাম্মদ সুলতান আহমদ, আল্লাহ, আলহাজ সুলতান আহমদ তাঁই মারে লইয়েরে হজ্জে বাইতুল্লাহ যাইবো। আল্লাহ, ফোয়া অলর ফরীক্ষা আছে, দাখিল, আলেম, ফাজিল, কামেল, matric, SSC, HSC, BBA, MBA, masters, honours, title, কামেল, হাদিস, ফেকা, তফসির ইত্যাদি। আল্লাহ, প্রত্যেকরে কবুল আর মঞ্জুর গরি লঅ। আল্লাহ, যারা যারা মাইয়াফোয়া অল, মরতফোয়া অল, আঁর মা, খালা অল, ফুফু অল, চাচি অল, জেঠাই অল, বাপ অল, ফুত অল বইস্যে, আল্লাহ, রহমতর ছায়ার তলে, ওলি অলর ছায়ার তলে, মেরাজুন নবীর, খাজা গরিবে নওয়াজ, মাওলা আলী শেরে খুদা, আল্লাহ, যারা যারা যে যে উদ্দেশ্য লইয়েরে বইস্যে, আল্লাহ, প্রত্যেকর উদ্দেশ্যরে কামিয়াবি দান গরো আল্লাহ। আল্লাহ, খুসুসান তিন তিনবারর প্রধানমন্ত্রী, দেশনেত্রী আলহাজা মোহতারামা খালেদা জিয়ার কবররে রওনক গরি দঅ আল্লাহ। আল্লাহ পাক জাল্লা ওয়া আলা জনাব মুহাম্মদ মিশকাত, তান আব্বা হুজুর জনাব জাফরুল ইসলাম চৌধুরী, আল্লাহ, আরো যারা দেশ রক্ষায়, দেশর সেবা গরিবার লাই আল্লাহ সময় দের, সময় দিয়ে, আল্লাহ, প্রত্যেকরে কামিয়াবি দান গরো। اللهم أعنا على تلاوة القرآن وذكرك وشكرك وحسن عبادتك. আল্লাহ পাক জাল্লা ওয়া আলা আঁরারে সহি সালামতে দেশে বাড়ি ফোঁছাইবার তৌফিক দান গরো আল্লাহ। বিদেশি প্রবাসী অলরে হেফাজত গরো, তারার ফুজি অলরে হেফাজত গরো, তার দানরে হেফাজত গরো আল্লাহ। وصلى الله تعالى على سيدنا مولانا محمد وآله وأصحابه أجمعين، واجعل آخر كلماتنا عند سكرات الموت شهادة أن لا إله إلا الله محمد رسول الله. والسلام عليكم ورحمة الله وبركاته.